দিতে অইবো। মুখ বন্ধ, মুখ বন্ধ, মানষর বেজ্জত তুই হুনস না, আমি হুনি। বেতলার হুরি, বেতলা বানাইছস, বেতলার ঘরর বেটা, তুই কোন বুঝাই? ইটা কি জাতর মাত মাতো তুমি? ও ভাই, ওই দেখো, বৈশাখ মাইয়া দিনে দেলান ডাকে না নি। বেটালে ডাক উঠি গেছে, আমারে মারবো। কইছি মুখ বন্ধ কর। তোরা যদি বারবার কামো লাগাইয়া দেইন, তুই কিতার লাগি বাগিয়া আইয়স? কিতার লাগি বাগিয়া আইয়স? কাম কাজর দরকার আছে না নি? ও হুনো, না করে। মুখ বন্ধ কর, মুখ বন্ধ কর। খালি বেশি উড়া। এ রে মেলেনি, আমার ফুরি হেলে না করি যে আমার কান্দা থাকে, ও তোর ফুয়া গুতা বাফরা রে আমার আত খানো দে। তার আজ মুড়ি ভাঙতাম, ডেইলি মানষে বেজ্জত করে আমারে, হে কাম বাগা মারে, উঙ্গা চকুরা, উঙ্গা বাটা বনি গেছো, এঙ্গা করতায় নি কতকার। এঙ্গা আমারে করাই লাগতো না, তোমার বড় গুন্ডারে এঙ্গা করাও, ওকে আস্তা রাইত ফোনো মারতে, আমারে ঘুমাইবার দিন না। ওই তো কার কান বেঙ্গা লাগার, মুখ বন্ধ কর। এরে, তুমি কিতা লাগাইলা বন্দর মাঝখানো হি? টাটা ভরা রইদর মাঝে কি একটা হালত লাগাইছে? সে নিজে নু প্রেশার বাড়িয়া, অন্য সাইডে ইবা পড়িয়া। আটো বাড়িত আটো। ও মাঝি, তোমার ই ফুয়ারে জন্ম দিলাই কিলা, কোথায়? দূর, দূর, উঙ্গা বেগাইছলো তোর, বেগাইছলো। তোর বাপ, আমার জামাই। তোমার বাপ, আমার জামাই। ওয়াই, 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 গুলামর গুলামে সানি লিছে রে, কিতা কইলে বেকারির বাচ্চা, কারিত পড়তে কি ওর? কারিত পড়তে না এর জিন্দগি তো নানা বাড়ির খাইতত পাইছত, মেলেনিয়ামর ফুরি হেলেনার খাইতত পাইলিছত তুই গুলাম বাচ্চা, তোর নানি মেলেনিয়ামর। ও সোনার মাইকে দেখা দেখা বুড়ার হালত আছে বা, পট্টারে ইচ্ছে হেলেনার কান্দাচ্ছি না। ইতা খাইছো আমরা বংশর মাঝে কুনু গুণ নাই, একমাত্র তোমার অন্তর আছে। তোমার চাচা ঘরর ভাই, মামুর ঘরর ভাই, ফুফুর ঘরর ভাই, ও তার খাইছিল। ও পাইছে ওখানে। মেলেনিয়ামর ফুরি হেলেনা, কথা হুন আমার, যেহেতু আমার গুণ তোর খাইছত পাইছে, তোর মাঝখানো কুনু খাতা কাটতো না, তুই ওরা আমার খাতা, ওরা আমার আমার, এই, বলি দিবি। বাবা, বলি দিবি। সোনা ভাই, নু আজকে যাইতাম না, আমি কালকে থাকি যাইমু। আজকে দিন গেছে কি কাম নাই যাওয়া। ও হুনো, এ গুলামর গুলাম, ওয়ানো 6 বছর ফেল মারলে, উঙ্গা সিয়াটার করো সিয়াটা। মাস্টরে ওখান তাই খাইতে পারলো না নি, আমি তোর বাপ ভাই নাই গুলাম বাচ্চা। ওই সাথে এখন ক্যাসেট খান বন্ধ করো, বাড়ি খানো আটো, আটো। আয় বাড়িতে। বাড়িতে খাই যদি উদর ফাটা যাস না, তে পানিত ডুবাইয়া মারমু। আমি আমার বাপর ঘরে না কইলাম না যাইমু বাপ। ফুঙ্গায়, যাইমু। কিতা কইলে? না, বে, তোমার কথা। আরে ভাই, এ কইছে, যদি জানে হে ফুঙ্গা, আচ্ছা, লাঠির ধরি ধাক্কা মারো, কিতা বে? ও ভাই, আটুঙ্গা মেলেনিয়ামর আমার ফুরি। একটা বাড়ি মারতে পারতাম না। মারতাম না। তুমি আটো, বাদে আমি আটো। মেলেনিয়ামর ফুরি এলেন। মেলেনিয়ামর ফুরি এলেন। ও ভাই, আয়। আয়, ফট করিয়া। বুদের করে, বুদের। ইয়া, অত সময় বাসর করে বাদ গাইলাই না কেন তো? এনে বুড়ারে কম্বল লইলাম না একটা। কিতা কইলে? না। ও ভাই, আইও। আইও, আইও। ও ভাই, আইও। না, না। ফাটার করে ফাটা, আইও। আইও, আইও। না, না, একবার তা স্যার দাঁড় জুটাইতাম বাড়ি মারি। আচ্ছা, স্যার। দাঁড় জুটাই নিতাম বাড়ি মারি। আল্লাহ যা করে। ইয়া আল্লাহ, আটতে পারো তুমি? মাথা কামড় দাও। বেদিশার খান আটরায়। ইলা মাতলে যাইমু কি? কই যায়? Sorry, sorry. আইও রো গদন, আইও। খালি কুদাইরা কেনে? কুদাইরা তে কিতা করতাম? ইয়া আল্লাহ, খালি ও বাদি চায়, বাদি চায়, কোন টাটা ফালার বাসুন্দা? কে রে? হ্যাঁ? আর কত আটিতাম? ইয়া মালিক, কাটলে কইছি। ও এরু জাগা আইলাম, আটিয়া সারা তো গাড়ি আইলাম, ও রাস্তা বালা না গতিকে আটিয়া আইলাম। আটতে আটতে আমার পেটো ভুক লাগি গেছে। ইস, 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 ইস। পেটু কিতা বে? পেটু কিতা তোর? কোন 700 কোটি টাকা খাইয়া আইলে? ইয়াল্লা, ফেমাইস না, তিন টাকা বালাই, ফেমাইস না, ফেমাইস না। বাড়িত গেলে খাইবে না, নাক গাড়িয়া খাইবে না। এখান রুটি, আর একটা ডিম, আর কিতা লগে একটা ভাজি। ইস, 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 ইস। এই, আরে ডিম আর রুটি খাইছস তুই? আর কিছু খাইছ না নি? আর কিতা খাওয়াইছো? চিকেন চাপ যা খাইলায়? ইগু তো মুরগির মাংস। হায় রে হায়, ওগুত তো খাইছো, গাঞ্জিত তো আর কম গাঞ্জিছো না। ও না বাড়িত। জ্বালাইয়া ওর দেহ তিতা। ওই যে রে গদন, রাস্তাঘাটো ঝামেলা হান্তা করিস নি, এমনেও জানো কিতা করে গিয়া, বাড়িত গেলে কোন বিরাট যে অইবো মার উপরে, বুঝছস নি? আইও যাই কি? আমার নানি, আব্বার লাগি জানে টানে। দুয়াই আল্লাহ, ইতা কিতা কইবে? বাড়িত থাকি আইয়া আইয়া বাগি ওখান আব্বার লাগি জানে টানে। ইতা মায়া দেয়ানো কইলাম, ওখানো তুই যাইতে শেষ। এরে, যাই কি না কেনে? আমার যে জানে টানে। দরকার লাগলে নানি তুমি বিয়ার মাত লইয়া যাইবানি। তারা তোমার কাছে বিয়া দিবানি আমারে। যাও রে তুই, যাও রে তুই, জানে ওলান কইরা কিতা যে কইতাম আর কিতা যে মাততাম, এই, ইতা কিতা মাত? কিতা মাতরে আর কিতা কইরে? কুনু মাত না, রাস্তাঘাটো কুনু জাত মাত মাতিস না, আরো তিন বেঙ্গা লাগাইবি, আইও বাড়ি যাই। ওইছে রে সোনা, খালি কুদাইও না। বাড়ি থাকি লইয়া আইছো বান্দে কুদাইরায়। কইছো তুমি আমারে আর কুনুদিন কুদাইতায় নায়, দামকাইতায় নায়। এখন কথাও রাখলায় না, বাড়ির আধাখান যাইতাম পারছি না। এরে বাসাও, আমি তুমারে কইছি আনি, অখন মাথা গরম আছে, আগলু সাগলু বাড়ি খান্দাত যাইগি, এর বাদে আনি শান্তি বরে আনি যেখান করার করবো নাই। না, আমি যাইতাম। তে কিতা করতে? না, যাইতাম। ইতা করছ নে, ইতা করছ নে, এমনে আরো ব্যক্তি বুঝছস তুই, আবার ফুড়ি। আব্বা। এই, তোর আল্লাহ, তোর ভালটা তোর শুনা, বইন নি রোগো, অখন ফেমাইস না, ফেমাইস না। আমি তোমার কিতা? অখন তো বইন রইছো। বইন? খালা ঘরো বইন পরিচয় দিছে নি মানষরে, অখন তো খালা ঘরো বইন রইছো, বুঝছস নি? বিয়া করলে না বউ অইতায়। বিয়া তো করমু। আল্লাহ ধরলাম, আল্লাহ মাবুদে জানে। বালা মানষর লগ ধরছো, বুঝছো? আইও। খাসলতে তো লাগে। আইও বে, আইও। রে চেঙ্গির বউ মনাই, মাইয়া ইটা কেডা? হ্যাঁ? কিতা? মাইয়া ইটা কেডা, ফুড়ি কে? এরে, ই কে? ই মানুষরে তুমি চিনতায় না, তাইন লেচু খাইয়া কাটা, আমরার মতই ভাই। সম্মান দিয়া কইতে, আমি তোর বড় ভাই। ওই যে রে ভাই, শুনা, তুমি আমার বড় ভাই, অখন কই যেতে যাওগি? আচ্ছা, ঠিক আছে, যাইমু তো। ওগো, তুমি কে আর তুমার বাড়ি কই? আমি অইলাম কদরিছ আলীর ফুড়ি। আমার বাড়ি অইছে লালাবাজার পশ্চিম বাগ। হায় রে হায়, তুমারে উঠিয়া কইছি রাস্তাঘাটো মাততায় না, তো অত মাত কেনে মাতো? আও, ও ভাই, তুমি কই যেতে যাওগি? বড় ভাই, যাইমু তো, উড়াউড়ি লাগাইলা কিতার লাগি? ওগো, জি। তুমার বাড়ি অইলো লালাবাজার। জি, অয়। আর তার বাড়ি জালালপুর। জি। আইলা কিলা? তাইন আমারে বাগাইয়া আনছইন বিয়া করতা করি। বিয়া করতা নি? বিয়া অইতো নি? অইতো, অইতো। 100% অইতো। বিয়া অইতো। ছি, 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 ছি। তুমারে কইছি না মাততায় না? আচ্ছা। মতই ভাই, ইগু বুড়বক রে বা, বুঝের না, তুমি তাকে জি না, বুড়বক অইলে কিলা বাপের বাড়িতন তুমার লগে ভাগিয়া আইলো বেটি, আমারে অখান বুঝাও। অয়, অয়। হ্যাঁ? বুড়বক নি ইগু? না। জানে অলান কইরা কিতা যে কইতা। মাছ মরে লেঞ্জে, মানুষ মরে মুখে, তাই মুখে মরছে। মতই ভাই, যেহেতু প্রকাশ অই গেছে না নি, তাইলে হুনিলাও, আমি তাইরে বালা পাই, আমি তাইরে বাগাইয়া আনছি, বুঝছো নি? অখন আমি বাড়িত লইয়া যাই, গিয়া বিয়া করতাম চাইরাম, তুমি দরকার লাগে বাড়িত যাইও, গেলে সবতা কইমু নে খুলি, অখন যাইগি রে বাবাই। জি না, ইলা আমি যাইবার লাগি দিতাম নায়। তুমি রাইত ধরা খাইছো ফুড়ি লইয়া, বুঝছো? আর আমরার গাঁর ইজ্জত সম্মান সবতা মারছো। অনো মানুষ ডাকমু, ডাকিয়া অনো ফাইনাল বিচার অইবো, আমার কথা অইলো অখান শেষ। এরে, তাইন ইতা কিতা মাতরা? যা তো তুই মাতাই রে, তুই মাতাই রে, তোরে আমি এত কইছি নি, তুই কুনু কিচ্ছু মাততে না, কেউ যদি জিকা করে, আমি তোর কিতা উঠিয়া কইতে খালার ঘরো ভাই। খালার ঘরো ভাই। তাইন আমার খালার ঘরো ভাই। কখন কইয়া অইতো না আমার এমরা, আমরার গুড়ি বেলফই, কুনু এমরা বুঝোস না। অনে বেটা বিগড়ি গেছে দেখোস না নি? তারে গাঞ্জার 50 টেকা দিয়া যাইতে অইবো অখন, 50 টেকা গলাত লাগাইছো। গাঞ্জা। হুঁশিয়ার মেলাইস না। ভাইরে, ইগু 50 টেকার কেস আর রইছে না। কেস অই গেছে বিরাট বড়, বুঝছো নি? তুমি এক কাজ করো, তুমার বাপ মন্তাজ আলীরে গিয়া লইয়া আও। গাঁত পঞ্চায়েত হোক, বিচার হোক, বুঝোক মানষে। এই যে আজে বাজে কাজ তুমরা কররায়, সমাজ কিতা, সমাজ কিতা, সমাজ নষ্ট কররায় তুমরা। ইয়াল্লা মতই ভাই, আস্তে মাতো রে ভাই, আস্তে মাতো, যেছা তুমি হুনো আরো তিন বেঙ্গা পাইবো, বুঝছো নি? আর আস্তে মাত রইছে না। জিনিস বড় অই ওগু ধরো। জিনিস বড়, বুঝছো? চিন্তা করো। বেশি বুঝি। কত বড় খারাপ কাজ করছো তুমি তাই। চিন্তা কররায় নি কুনতা? টেকা দিও। কেরে, তাস করি মারমু থাবা। থাবা তাস করি মারমু। অবস্থা দেখো। ভাই, অনো। আরে। 50 টেকা দি তুমি গাঞ্জা খাইলিও, ধরো। না করলাম না, 50 অইতো নায়। জিনিস বিরাট বড় অই গেছে রে বা। এক কাজ করো তুমি, ছোট ভাই হিসাবে তুমি 500 টেকা দিলাও, যাও। যাও, আর কুনতা করতাম নায়, মাততামও নায়। যাও। 500 টেকা নাই রে ভাই, অউ বাংলা অগুইনতা রইছে। বার করো পয়সা, বার করো, নাইলে কেস বড় অই যিবো, সম্মান ইজ্জত লইয়া টানাটানি করবো তুমি তাইন, বুঝছো নি? সব বেইজ্জতি অইবে। দেও, টেকা 500 দেও। চিন্তা করি, ইয়া। টেকা তো গাঙ্গে দিবা, ইয়া, টেকা 500 লইতাম। বিপদো পড়লে টেকা দিতে পারবা লাগে। কেউরে কইও না। কইতাম না কেউরে, কইতাম না। ওই দেখো, তুমি আমার ছোট ভাই, বুঝছো? মায়া করি বাবা, এই মায়া করি। টেকা বড় নি, টেকা বড় নায়, বুঝছো? মায়া অইলো বড়। আচ্ছা যাও, এক কাজ করো। আরে লইয়া গিয়া বাড়িত বিয়া করিলাও। সাক্ষী আমি দিমু নে, ভাই। সাক্ষীর লাগি দরকার লাগে তুমারে খবর করমু নে, হ্যাঁ, যাও, কই যাও। ঠিক আছে। যাও, যাও। বালা ফুয়া, বালা ফুয়া। মিল্লা চললো, মিল্লা চললো, মিললে মেলা নাইলে একলা। জি, জি। ওকে। ধর, ওগু ধর। তুই তোর বাড়িত যাগি। হ্যাঁ? তুই তোর বাড়িত যাগি, আমি ভাড়া দিয়া যাই গিয়া। খাইয়া কাম পাইছি না আমি। অতখান জাগা লইয়া আইছো, অখন আমার বাড়িত যাইতাম গি মানে? এ গোরাবর ফুড়ি কিতা মাতছ আর কিতা করে দিলাইতাম নে কয়টা, হি? তোর বাপর গেছে আগে কইলে কেনে? আমার 500 টেকা কেনে গুয়াইলে? ই বেটা আমার বাপ অইবো কিলা? তে তোর বাপ যখন না, তাইলে ইখান কইলে কেনে? তোর তে আমি কি কইয়া বই, যাই না বই রইছি নি? তুমার গাঁওর মানুষ অলান গাঞ্জাখুর, রাস্তাঘাটো মাইনষর কাছ থাকি টেকা নেয়গি। এরে বাওয়ালি মাত মাতিস না, দুরমুস লইলিমু, রাস্তার দুরমুস লইলিমু, মাথা মগজ নষ্ট করি দিছস। তোরে আনাত লাগি আমার কত টেকা লস অইছে, হি? কত টেকা লস অইছে, অখন আরো 500 টেকা দিলাম আরো ঘুরে, ইগু গাঁও ঢুল ফুটিবো। আমি অতটা জানি না, আমারে বাগাইয়া আনছো যেলান, অলান আমারে তুমি তুমার বাড়িত লইয়া যাও। আমি যাইতাম না আমার বাড়িত তোরে লইয়া, তুই যাগি। তুই যাবি, তোর আমি গুষ্টি যাইবো লইয়া। দেখ না, মারমু চোর খবিছ, চোর খবিছ, তোর নির্গুড়ি। দেখ না, আমি তোরে বিয়া করতাম না, যাগি তুই। তুই আমারে বিয়া করা লাগতো না রে ভাই, আমি তোরে বিয়া করমু, তোর ভালা লাগিলে আমি কাবিন দিমু। আয়, বাড়িত আয়, বেগলো। আমার লগে রাগ করি লাভ কিতা? বিয়া করলে ইতা কত টেকা খরচ করা লাগবো, এখনই হিসাব দেখার। তা দেখ, দায়িত্ব পালন। মুখর ভাষা ঠিক করিলা। আচ্ছা গো, এরে শুনা আমার জান, বেগটা লইলাও, আটো আমরা যাই গি। রাফুর ফুড়ি, রাফুর ফুড়ি, তোরে কুন ভরসা আমি লইয়া যাইতাম কো? তোর আরো কুন বাপরে ভাইবে রাস্তাত পাইয়া উঠিয়া কইবে, "আমারে তাইন বাগাইয়া আনছে বিয়া করতা করি, বিয়া অইতো নি?" অয়, অইতো, অইতো, অইতো। না, মুখর আর মানে না, বেলেগ ঠিক। অখন আমি লইয়া যাইমু কুনু কিছুদিন মাতাই, তুই দেখাইবে জবান নাই তোর। অখন ধর আমি রাস্তার মানুষ, তোর বাড়ি কই? লালাবাজার। তুমার ওরাফর ফুড়ি আবার কই লালাবাজার, তোরে নু উঠে অইলাম বে মাততে না বে, মাততে না, তাইলে মাতস কেনে বে? আল্লাহ মাবুদ, আল্লায় জবান দিছইন, আমি না মাতিয়া থাকতাম পারি না, একজনে জিগাইলে মাতমু না কিলা? দূর করা ফুরফুরি, দূর করা ফুরফুরি, আর মাতিস না, আর মাতিস না, সব জাগাত মাততে নাই, বুঝছো? ও বাবা, মনাই মিয়া, লও 500। লও, 500 টেকা লও। 500 না দিলাম তুমারে এমনে। এমনে নায়, লও এমনে। ওই, ভাইয়ে খুশি অইয়া মনে দিলাইছো। ই ফুরিগু আমার হাওলায় থাকবো। কেস আর 500 টেকা রইছে না, কেস বিরাট বড়। আমি সবতা হুনছি লুকাইয়া লুকাইয়া। এই, ফুরি ভাই। ভাই, ভাই, টানাটানি করি না, ভাই। শুনা ভাই, এরে, ভাই। ভাই নাই। ও, ও, ভাই নাই। টানাটানি করি না, ও মতি ভাই, ও ভাই, এরে। বল, বল, চুপ। যাও। ও ভাই, এরে। কিতা অইছে? কিতা করতাম, কও চাইন রে ভাই। কেস তো অনে বিরাট বড় কেস অই গেছে। কিতা বিরাট বড় অইছে? আমি বুঝছি না। হুনো, আমি কই তুমারে, ই কেস সামলাইতে অইলে টেকা 1000 লাগবো। দেও। আচ্ছা রে। এই, চুপ! টেকা, টেকা। ও ভাই, ইগুরে হাউক দিও না, ইগুর চিক উঠি যিবো রে ও ভাই, বুঝছো নি? চিক উঠলে ইগুরে কন্ট্রোল করা যাইতো না। ঠিক মতো ইমান সবতা ঠিক করতা পারবা। আর টেকা নাই, বিশ্বাস করো ভাই, জি না, জি না, আছে, টেকা আছে, দেও। দেও, 1000 টেকা দেও। ও তোর মাতরাম না কুনতা। আমার থাকি তুমার 1000 টেকা পড়ে। চুপ! কইলাম। দেও, টেকা 1000 টেকা, বিটো। তাড়াতাড়ি। দেও। 500 কই? ই 500 তো দিলাই লাইবা। দেও 500। মিট, বুঝছো, মিট। তবে বাড়িত না ফুরিরে মারলায় না, আর জানো কুন না ফুরির কান্না মান্না হুনি না জানো, বাড়িত না সুন্দর করি চালাইবা। বউ করে বউ। যাই কি ভাই? যাই, যাই, যাই। তার কথা হুনো। আম্মা, আম্মা নাই। যাও, জামাই করে যাও। বাড়ি, বাড়ি, বাড়ি ফেলাই দিমু, খরাফর বাচ্চা। ও বেটা, আবার আইবো। খরাফ। আবার যদি না আইও, তাইলে আরো 1000 লইয়া যাইবো। জানো, লাল করে তুমারে কিতা যে করতাম গো, বুয়াই, আও, আও, বুয়াই, আও। আল্লাহ রে বা, ও ভাই, ও আর না, ও ভাই, ও জান না। কারে গিয়া কইতাম, কিতা করতাম, মাথায় কাম করের না। বুড়া বয়সো আমারে বেইজ্জত করিয়া গেলে গো, ও ভাই, আমারে গু আঙ্গুল দিলাইলে। করলে তা কিতা গো ভাই, ও তুমরা সুখ লাগি, শান্তি লাগি। জোয়ান বয়সো বিয়া খান করছি না। আতর ভাই তুমরার লগে খারাপ ব্যবহার করবো। খাইতে সাতাইবো, ঘুমাইতে সাতাইবো। আইজ ও কিতা করলে গো? আইজ তুই আমারে না কইয়া গেলে গি গো? আমার চকুত আঙ্গুল দিলে। কামালর মা গো, দেখছো নি? বুঝে কিলা চকুত আঙ্গুল দিছে। কামালর মা, তুমি শান্তিতে ঘুমাইরায় গো। আর আমারে সায়নে বাসাইলিলায় গো, কামালর মা। ও কামাল, ও যে আমারে অত উড়াউড়ি করিয়া আনছে, কুনতা কইরে না, বারবার তোরে জিকাইরাম, সমস্যাটা কিতা একটু কইবে নি আমারে? ও বা, সমস্যা বুঝবায় নে বাড়িত গেলে, বাড়িত আও। বাড়িত তো যাওয়ার পথে বে, কিতা অইছে একটু কস না কেনে বুঝি। ইয়া আল্লাহ রে বা, কিলা বুঝাইতাম? শরমর বিষয়, এর লাগি তো কইলাম বাড়িত আও। কেনে, তুমরার ঘর চুরি অইছে নি? থামো, থামো, থামো। ও বা, তুমারে মেম্বার বানাইছে কিগে? ঘর চুরি কিতা শরমর বিষয় নি? মিজাজটা খারাপ অয় না নি? ই মেলাইরে কিতার লাগি? আমারে মেম্বার বানাইছইন আস্তা গাঁওয়ালায়, তুমরাও তো ভোট দিয়া মেম্বার বানাইছো। কিতা অইছে কইবে না আমারে? কও কিতা অইছে? ও বা, এক কাম করো, ইখানো কইতাম না, আও বাড়িত আও, বাড়িত গেলে কইমু। এই, বাড়িত তো যাইতাম, বিষয়টা একটু বুঝিয়া যাই না কেনে? আমি তো তোর উপরে বেস করতাম পাররাম না যে তোর কথায় যে আমি বাড়িত যাইতাম। কিতা মাতরে বা মেম্বার, আমার কথা তুমার কিতা বিশ্বাস অয় না নি? বিশ্বাস তো অর বে, ঠিক আছে, একটু অনো বুঝিয়া যাই না কেনে? মেম্বার রে বা, এক কাম করো, তুমার বিচার করা লাগতো না, যাওগি, যাওগি, যাওগি। তোর মাথাত কিতা কুনু কিলু নাই নি? আমারে আনলে আধা পথ থাকি বিদায় করি দিলাইলে, ইনো তোর সমস্যা কিতা? তে অত পণ্ডিতে দেখা কেনে বা? যাইবার আগে ঘটনা কিতা বুঝার আগে যদি অনো বিচার করাত লাগি যায়, তে অইবো কিলা? ইনো বিচার কররাম না বে, বিষয়টা একটু আমি জানতাম চাইরাম, কইলে তোর সমস্যা কিতা? ভাই রে বা, তুমার পাও ধরি বা, আল্লার দোয়াই, যাওগি রে বা, তুমারে আনিয়া ভুল করছি, যাওগি। ই কুন বিপদো পড়লাম বে? তে তুই আমারে আনলে কিতার লাগি? আর আমি যদি অখন ইন থাকি যাইগি, তে বিচার করবো কে? হুনো রে বা মেম্বার, তুমার আর বিচার করা লাগতো না, তুমি এক কাম করো, যাওগি। 5 বছর পরে দেখো মেম্বার অইবো, ওকে বিচার করবো না, বুঝছো নি? এই, এই, সব তাত ই আরো আমি খরচ কিতার লাগি? এক জিনিস যেহেতু সমস্যা অইছে, এইগুর সমাধান লাগবো। আমারে লইয়া যাইরে বালা কথা। এখন আমি তোরে জিকাইরাম বিষয়টা কিতা? এখন দেখি তুই উল্টা আমার উপরে গরম অই যাস। তোর বিচার করা লাগতো না। যাগি, যাগি তুই। এই! তোর বিচার করা লাগতো না, যাগি। আমি কে? আমি মেম্বার। বেয়াদবি করস কেনে? কিতা অইছে? সমস্যা কিতা? কিলা বুঝাইতাম রে বা মেম্বার, আমার আব্বায় কইছে রে বা, রাস্তাঘাটে কেউরে কুন্তা কইতাম না রে বা, তাইনর কান্দাত গিয়ালে সকলতা কইমু। তুমি যাইতায় নি? যা, যা, আট। কায়দা করবা না, কায়দা করবা না। মন থাকে যেন। আও আমার লগে। ইয়া মালিক। বাপরে বাপ, আদিল কিলা মেম্বার। হায় রে হায়, বুড়বক এগুরে ফাটাইছি। ইয়া কেন হায় দিয়া বই থাকছে না, তার কোন বাপর লগে গফ লাগছে। তারও খবর নাই, মেম্বাররও খবর নাই। ফুরি কি বাড়ি? ই সব তো এরা বালাইয়া গিয়া কি বাদ শেষ, গিয়া কি সাঙ্গাউগা হইয়া খুরাটা হই গেছে। কিতা বার্তা? যা রে, যা রে, যা। ও সোনা ভাই গো, ভাই গো। ও ভাই, ও ভাই, বারোই গেল না কিতা? না, বাক্কা চেয়ার তো ওই ভাই গেলে বারোইব। দরজা ঠেকলাইয়াও বারোইছে। যা গো ভাই, যা। আমার মুখখান কালা করি গেলে গো ভাই, তোরে আব্বা। আল্লাহ, কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, সালাম করিয়া কিতা কথা? এরে, ও মেম্বার, তুমারে ভোট দিয়া পাস করাইছি কিতা লাগি? আমার এমরা লাগি পাস করাইছি? আমার ফুরি গেল গি, তুমি কই আছলা? ও কিতা মাতইন, আমি তো বাড়িত আছলাম। আপনার ফুরি গেল গি, আমি কিতা করতাম তে? এরে, হুনরায় নি আল্লাহ, মা, তুমারে আমার চেহারা দেখাইবার লাগি আর বাড়িত বইয়া বইয়া খাইয়ার ঘুমাইতায়, আর তুমার ফান্ডেরে ফাটাইতায়, এর লাগি তুমারে মেম্বার বানাইছি নি বিয়া? তো আমি কিতা চকিদার নি? আমারে মেম্বার বানাইছইন তো মানে সমস্যা সমাধান করার লাগি, আমি কিতা চকিদারি দেওয়ার লাগি নি? ও আব্বা, এ হালারে সামনের বছর ভোট দিয়া আর পাস করাইও না বা। এক কাম করিও, আমারে খাড়া করি দিও। এ হালার ঘরর হালায় নি, রাস্তাত আমারে খালি জিগায়, খালি জিগায়। অখন তুমি কও ঘটনা কিতা অইছে? ও বা চাচা, ই তুমার ফুয়া ইগু অত বেয়াদব কেনে? কও চাইন, রাস্তাত বালা আস্তা জিকাইলাম যে বিষয়টা কিতা কও, উল্টা আরো আমারে তুই তুকার করিয়া যেতা মুখে দিয়া অতা মাতের। ই কিতা, কিতা এগু জন্ম দিছো ভাই? কুনু হুরু বড় কুনু চিনবন্ধ নাই তার গেছে। হে রে, হে রে, আমি তো মনো করতাম রে, তুই বড় বালা বুঝছস নি। তোর কথাবার্তা যদি নানি উডুল বুডুল অয় নানি, কিন্তু মানুষ ঠিক আছে। অখন তো দেখি তুই কুকি খানা বে। এ রে কুকি খানার ফুয়া। দেখোস না নি, ইগু কিতা জন্ম দিছি। ফুয়া না ফুরি জন্ম দিছি। আস্তা স্বয়ং একটা বেটা মানুষ তোর খান্দাত। কইরে আমি কিতা জন্ম দিছি। এ তুই ঠিক আছস নি বে? না তোর মাথায় কাম করে না, হে? চাচা রে বা, আপনারারে জিকাই এখান উত্তর দেইন এখান। আমার ভুল অই গেছে, আমি আল্লার ওয়াস্তে মাফ চাইরাম। আপনার ফুয়াও ঠিক আছে, আপনেও ঠিক আছইন। ভুল আমি, আমার ভুল অই গেছে, আমি মাফ চাইরাম। এখন বিষয়টা কিতা একটুতা যদি কইন। সরি কও, সরি। এটা আর মাতিস না তুই। ও আইসস তুই লাইন, হুন বেটা। বাবা রে, কালকে অইছে কিতা, ঘুমো বেঘুম ঘুমো কইতাম পারি না। আমি ঘুম থাকি উঠিয়া তারে কইলাম, হে রে, সীমা কই রে, সীমারে দেখি পাই না। ডাকলাম, ঘরো ঘরো, হুরু ঘরো, উন্দালো ফিরছে, সামনে দিয়া আইলাম, হাউকাইলাম, পাই না। মনে হালকা একটু আমার মাইন্ডো আইছে যে আমি সকালে ঘুম থাকি উঠিয়া দেখছি যেমন আমার দরজা হালকা খেলাই। আর এমন মরা ঘুমো গেছি রে বাবা, অউ যে দেখছো আমার এগু, অউ যে এগু দেখছো, আলোরও নাই, বিষরও নাই, বুঝছো নি? বেকার তার এগুরে ফাইলা শিয়ান করলাম, বুঝছো নি? নাই, গেছে গি। সীমা বেটা, আর পাইও না, আর পাইছিও না রে বাবা। কই গেছে তে? কইতাম পারলাম না। ও হুনো চাইন, কই গেছে আপনারা ঘরো? উল্টা আমারে দোষারোপ কররা, আমি দেখছি নি? আমি থাকি আমার বাড়িত। আপনারার ঘর থাকি সীমা গেছে, ফুরি গেছে, আপনারা কইতা পারইন না কই গেছে? হুনো চাই এবলা, ও বেটা, আমি যদি কইতাম পারতাম নায় নি, তে তো আমি অনো ওয়াক্তাইলাম নে। হে আর ই বাউর বাড়ি নাই, হে ই সীমানা পার অইতো পারে না, তুমি কিতা মনে করো? আমি তো কইতাম পারি না রে বাবা, কই গেছে, কার লগে গেছে, কেনে গেছে, কুন বালা বারইয়া গেছে, কুন খবিছর খবিছ, ইতনর ফুয়ায় আমার ইজ্জত হাত দিলাইছে, আমার সিধা বিধা বুড়ি গুতারে লইয়া যে কই গেছে, একমাত্র আল্লায় জানে। বিনাশ করি ফালাই দিব, আমি চিন্তা করি পাইলাম না। আমার ফুরি বিনা ইতানে মরবো, অউ কিতা করতাম রে বাবা, আমার আখলে কুলার না, থাকলে আমারে কুনু আকল দি বাতাইয়া দে বেটা। ও বা চাচা, ই মেম্বার অইয়া তো আরো বিপদো পড়ছি বা। প্রত্যেকটা দিন ঘুম থাকি উঠিয়া আরলেউ অমুকর ফুয়ার লগে অমুকর ফুরি গেছে গি, তে অমুকর ফুরিরে তুকাইয়া মিলের না। ই সমস্যা হুনতে হুনতে আর ইতা সমাধান করতে করতে তো আমার জীবন শেষ। ও বা মেম্বার, তে তুমি মেম্বার অইছো কেনে? তুমি যদি মেম্বারি পারো না, এক কাম করো, একটা দিনর লাগি দেবা আমারে দেও। দেখো ইতা যত বেজার, ও বা, যত বেজার আছে বা, আমি সমাধান করতাম পারমু, তুমার ফুয়া, দেও আমারে। চুপ, চুপ, কুনু মাত না, একটা বার নিরাই থাক, আমি বিষয়টা বুঝি। ও বা চাচা, আচ্ছা, আমারে একটা কথা কও না কেনে, তুমার ফুরি যে সীমা, মানে, তাইর কিতা কেউর লগে কুনু সম্পর্ক আছিল নি? বা কেউর লগে ফোনে মাতুত বা ইলাখান কুনতা মানে সন্দেহ অয় নি বা ইলাখান কেউরে মানে সন্দেহ করলে আমারে একটুতা জানাও না। না রে পুত, আমার কেউরে সন্দেহ আর না। আমার ফুরিয়ে দুই দিন বাদে বাদে তাই বান্ধবীর বাড়ি যাইতো ফাঁকানি, আমি তা তুকাইতাম না। ফুরিগু যার ফুরিগুর গেছে, ও তো একলা বিকলা বালা লাগে না, গপসপ করি আইতো। ও তা কিন্তু আমার একটা জিনিস রে পুত, রাইত অইলে ঘুমাইলে নায়নি, বাক্কা আগে বেটা কয়েকদিন আমি দেখি যেমন ওই যে খাট ফুকে নায়নি, যে খাট খাটে নায়নি, গুন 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 করিয়া নায়নি, আর ওই যে মৌমাছি যেলা ডাকে, কুং কুং করিয়া ডাকে নায়নি, গলা শব্দ। আমি কই বুলে রে, আমার ফুরির ঘরো ইতা শব্দ কিতা ডাকে? গেছি রে বাবা, গিয়া দেখি আমার ফুরিয়ে মাতে। কইলাম, "কিতা বেটি, কার লগে মাতস?" কয়, "না আব্বা, আমারে ঘুমো, ও জরার মায় আমারে মাতাইলায় আব্বা।" আমি আর মাতিছি না, বুলে, টেলিফোন তো নাই আমার ফুরির, মাততো কার লগে? এবলা কও চাই, কারে সন্দেহ করতাম রে বাবা। ও আব্বা, তুমি রে বা দুনিয়ার সিধা রইগেলা। আমি তুমার ফুয়া না অইয়া, অইতে আছলাম তুমার বাপ, তাইলে বুঝলায় নে তুমি। হালার হালা কুন্তা বুঝোস না। কিতা বা? ওলা খেছে নি ফুয়ায়? ওলা খেছে নি? বন্ধ কর রব। ইগু বুড়বক, বিয়াক্কল। মানষর খাইল আংলে মাটি, আমার খাইছে আখলে মাটি। মানষর মুলায় মুলা ধরে আর আমার ঘরো ফুফরা ধরছে। এই, এই বুড়বক, দিয়া বাড়ি নু মারি ফালাই দিমু। ও যে নাইকল ওগু, টুং করি মারি জানো, আমার ফাটাই ফালাই দিমু, জানোস নি? ডাবর পানি যাইবা কি বাইয়া হইলাম। মোর কি বলা জানো? আমি তোর ফুয়া হইতাম, খেদে রে। এই, আমি কিতা সিধা নি, বাতাসে ফাকছে নি, বয়স তো ফাকছে। বুঝাই যায় না, আমি বলে কিচ্ছু বুঝি না, হালার হালা ডাকস কেনে? ইগু বেআক্কল বেটা, ইগু আক্কল আর কোন দিন হইতো? বুঝছইন না নি চাচা? বিয়া করাইতাম না। ও চাচা, বুঝছইন না নি? হে কইছে উঠিয়া, আপনে তার বাপ না অইয়া ফুয়া অইতা আছিল, আর হে বাপ অইতো আছিল। এখন বাপ অইয়া কইছে, "এই হালার হালা বুড়বক", মানে ফুয়ারে মাতাইছে আর কি, বুঝছইন না? ফাটাইলিমু আর একদিন যদি ইতা হুনমু না, এর লাগি বিয়া করাইতাম না, বউয়ে তো গিয়া যাইবো গিয়া, আখলর কুনু আমরও নাই, বুঝো না নি তুমি? তোমার লগে যে মাতিছে অত সময়। ও আব্বা, আমারে ঠগিয়া যাইতো না রে বউ, আমার বউয়ে। তুমি সিধা, তুমি সিধা দেখাও তো মাইজিয়ে লাগি তোমারে ঠগিয়া গেছইন গি। আর অউ যে কইলায়, কিতা মৌমাছিয়ে বেন বেন করে, ইগু মৌমাছিয়ে বেন করে না বা। তোমার ফুরির মোবাইলো রিংটং বাজে, রিংটং। আর এখান কথা কইলা নি, তোমার ফুরিরে কিতা জরার মায় মাতায়, ইগু জরার মায় মাতায় না বউ। তোমার ফুরির টু সিমো, রাত্রে কয়, "hello, hello, Ben, Ben." আর তুমি বুঝো অউ শব্দ, বেন, বেন, বুঝছো? হুনছইন নি? কিতা কইছে বুঝছইন নি? কইছে উঠিয়া যে হে আপনার লাখান অত আড়ুয়া নায়, অত সিধা নায়, এর লাগি তো চাচিয়ে দাগা দিয়া গেছইন গি দুনিয়া ছাড়িয়া, আপনে আড়ুয়া করি। এখন বিষয়টা অইছে গিয়া, অউ যে ফুরি, আপনে কইলা ফুরির মোবাইল নাই, ফুরির তো ঠিকউ মোবাইল আছে, আর মোবাইল থাকায়উ তো ভিতরে ভিতরে অতখান অইয়া আইজ ফুরি ঘর ছাড়া। বাবা রে হুনো, আমি পড়ছি বড় বিজাংরার মাঝে পড়ছি, আমার খোয়ার জাগা নাই, শোয়ারও জাগা নাই, দেখানির জাগা নাই, একমাত্র মালিক ছাড়া। ফুয়ায় যে কইছে মোবাইলর কথা, হারাম রে ফুত, বিশ্বাস কর রে বাবা। বাবা রে, আমি কইতামও পারি না, আমার ফুরিয়ে যে টেলিফোন একটা চালায় যে, Ben Ben gain gain, ইতা আমি আওতাও বুঝি না। আমি অউ পয়লা হুনলাম তার মুখ তনে। ইখান তার দরকার আছিল না নি, আমারে কইতো, আমারে কইছে না, তারও ভিতরে আছে। মনে করো ভাই মারতাম, একবারে দিয়া মারি, একবারে মারি ফালাই দিতাম। অনো বুঝিলা রে বাবা, আমি কিতা লইয়া চলতাম আর কিতা লইয়া থাকতাম। ও আচ্ছা, হুনউক্কা, এখন আমি এখান কই, দুর্ঘটনা তো একটা ঘটি গেছে। ঘটি গেছে। এখন ঘুমো হেঙ্গা দিয়া গেছে গি আপনারারে। এখন তো আর কান্দিয়া কুটি অইতো না। এখন আমার যতটুকু সম্ভব আমি পাত্তা লাগাইরাম। এরে, হ্যাঁ? ওখান নি তোমার তান বাড়ির রাস্তা? ওই দেখো, আমরার বাড়িও দেখা যায়। আমরার বাড়ির রাস্তা ওখান, হ্যাঁ। ওটা নি? ও আমার জানর দোকানদার, আমার জুনারি। ভালা লাগে না, খামোখা করতে ভালা লাগে। দূর, ইয়া, হবায় চাও, হবায় চাও, যা আল্লাহ, যা আস্তা গুফরর গাড়া সামি বালা। ও তো খেটখেটি করে, খেটখেটি। দূর মাইলর যা, দূর মাইলর যা, দূর না সাতানি। ও গুলামর গুলাম, ও গুলামর গুলাম, মানে ওই দেখো যে আস্তা গুফর আউলাইলা, তুই ওগুন তারে দাবাইতে পারবে না নি, এ? তোমার আর খাইয়া কাম নাই তো। খালি খাইতে পারো, খাইতে পারো। দূর, দূর, চুপ, চুপ। হরি যা কো বাসর তোর যা তো কথা, এই। কিতা অইছে? কিতা না, না, কুন্তা না, কিতা কইছে? আলু আর ডাইল নি। ও মুরুগে, ওই যে আস্তা গুফর আউলাইলা, গাড়া থাকি তুলি ফালাইছে। ও তোরে জিলর জাতে কু। এই, ইতা করছ কেনে বে? জাস্টা ওলা, ডাইল আর আলুর কথা তো কইছা। কিতা করায় বা? কিতা বা না বা, বড় ফুয়া স্বভাব। এই, কাইল কই আছলে রে তুই? আসলে নানা বাড়ি। কানো আছলে? নানা বাড়ি। হ্যাঁ? এ বেটা, ই বুড়ি কে রে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও তোরা রে, দে, দে, দে। ফাঁস করে বাবা দিছ আর মারমু। কবিজ কি আনো? কেনে, কিতা অইছে? এই, এ বেটা, ই বুড়ি কে বে? কার হুড়ি লইয়া আইলো কুন্তা বুঝি না, মাতে না তোর ফুয়ায় কিতা কর, আমার উড়াতে উড়াতে কাঁপে না, তুই খাইলি দেখছু। মাতে না, তুমি বারে জিগাই। মাতে? আফু, ই ফুড়ি তোমার লগে কে রে বাবা? কে রে বাবা? ও মাইজি, কইরাম, তাইর নাম সীমা, তাইর বাড়ি অইছে লালাবাজার পশ্চিমবাগ। কদরিস মিয়ার ফুড়ি। আমি তাইরে বিয়া করতাম করি বাড়িত লইয়া আইছি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ও গুলামর গুলাম, ও কিতা করলে রে তুই? বংশর মাঝে আমার কুনুগু আছিল না। ও কিতা কয় তোর ফুয়ায় বাপর সামনে খাড়া অইয়া, মার সামনে খাড়া অইয়া, ও আল্লাহ, তোমার যদি অত বিয়া করার শখ আছিল, তে আমারে কইলায় না কেনে? ই কি কাম করছে তোর ফুয়ায়? বালা করছে। তুমি খালি যেন আমারে জিরা কুটতায়। অখন যেন ফুয়ায় যেন ফুড়ি বাগাই লইয়া আইছে। বালা অইছে নি? তুই মাতিস না, মুখ বন্ধ কর, তুই মাত। তোর ফুয়ার লগে তুই মাত, আমার বংশর ইজ্জত মারি লাইছে। অইছে তে, মাত, তুই মাত। অখন মাতিয়া কেনে প্রেশার বাড়াইরা, আমারে কইতে দেও। মাত। ও বেটা, ও করলে কিতা? আর ও বেটি, তুমি কি জাতর ফুড়ি কও চাইন হে? তোমার বাপ ভাই কিতা কুনুগু নাই নি, হি? কুনুগু আমার কুনু দোষ নাই, আপনার ফুয়ায় আমারে বাগাই লই আইছইন। অখন কিতা করতাম গো মাই? এখন আর কিতা অইতো, বিয়া অইতো। ইয়াল্লা, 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 আরছে ইজ্জত মাথাত তুলিয়া রে, ও বেফাইশার গুলি। ও আল্লাহ, মামা শরীরে কাঁপে রে, ও এলে না, ও এলে না, ও গুলাম। আব্বা রে বা, তুমি যদি প্রেশার লও, তাইলে তোমার গর্দনার রগ ছিড়ি যিবো, রগ ছিড়লে বাদে টাটা বাড়িয়া মরি যিবায়। গাওয়াত গ্রামাত করিয়া আস্তা গাঁওর মানুষ কিতা ডাকিয়া নিলতায় নি, ইতা কিতা লাগাইছো? কইনা কিতা দেখতে কম দেখলাম নি, কত কইনাইন দেখলাম। বাড়িত এলো কইনার ভাইয়াইন্তে উঠিয়া কইন নাকি কইনা আমার কাছে বিয়া দিতা নায়। অতা লাগি তো পুষ্পাই করি চলি, তাইলে তাইরে বাগাই আনছি বিয়া করতাম। কিতা কইছো তুমি? মাতিও না। মাততাম না, তোমার আব্বায় দেখরায় নি কি জাত মাত মাতরা? ই তো দেখা যায় যে মাথা গরম, ফেসের হাই না কিতা? এই, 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 দেখলে নি তেজ বেলঙ্গি মুখবাজ ফুড়িয়ে কিলা মাতে রে ফুড়ি। তুমরার লাখান কিছু ফুড়িন বারইয়া, বুঝছো নি? ও আমার ফুয়াইন্তর লাখান ফুয়াইন নষ্ট করে না, হাই হেলো করিয়া দেখরায় নি কিলা মাতের, হায়া শরম নাই ও তার। আমি মাততাম। মাত। আফু, ফুড়ি কিতা বিয়া করি লইয়া আইছো, না বিয়ার বাকি রইছে আবু? কিওর বে, ঠেলা মারি বাগাইয়া লইয়া আইছে? কেউ হুনলে না নি তোর ফুয়ায় করি? আল্লাহ, তুমরার মা বাপ নাই নি বে ফুড়ি, তুমরার মা বাপ নাই নি বে? ইয়া মালিক, ইয়া মালিক। ওলা নি বে তুমরা, ওলা বংশর তুমরা। বন্ধ করো তো তুমি। বন্ধ, বন্ধ, তুই মাত, আমার ফেসারে উড়াতে উড়াতে খাবে রে। ওই তো অইছে, তুমি মাতিও না, আমি মাতরাম। ও বেটা, মাতস না কেনে? ইখানো মাতার কিতা আছে? মাতলাম তো গো। এখন তুমি কিতা করতায়? তোমার নিয়ত কিতা? কিতা করতাম? তুমি কিতা করতায় বাবা রে, বালাইলা আমি ই বাড়িত থাকতাম নায়, আমি এই মুহূর্তে ই বাড়ি থাকি বারাই দিমু। তোমার বাপে কিলা মাতরা? দে মারমু ডাইনাত দি সর, বুঝছস? মুখ কান্তা বন্ধ করিলা। তোমার বাপে বন্ধ করাই দিবা না, আমি আমার বলছিলে। দেখরায় নি, দেখরায় নি, ও মাইজি, কিতা করতাম, কিতা করতাম গো? যাইতাম কিনি বাড়ি থাকি বারইয়া? এখন কই যাইতে? তুমি যদি আমারে যদি ঘরো তুলো না, তাইলে আমি বাড়ি থাকি বারই গিয়া তাইরে বাসা দি থাকমু। বাসা দি থাকতায়, ওই দেখরায় নি। মুখখান বন্ধ কর। এ, লে না। উবা আমারে মারতে দে, দেখরায় নি, ভাই অক্তর খানি নাই গরু। বিজা লেমটি উকাইতাম পারলাম না, আমার আলা বাসা থাকতা। যাও দেখি বাপর হোটেল তারা কয়দিন থাকতা। এক কাম করো দুইজনে মিলিয়া, বাপে ফুয়ায় মিলিয়া নানি অনো মাটি এখান কুদো। কুদিয়া কবর কুদিয়া নানি আমার মাটি। আল্লাহ যদি নি এখন আমি কেন কিতা করছি গো? মুখখান বন্ধ কর, আমি যেখান কই ওখান। এরে, হুনো, তুমি এক কাম করো, আওয়াজ করো না, না করিয়া নানি, সুন্দর করি ফুয়াগুরে লইয়া গিয়া কাজি এগু লইয়াও, আক ফরাইয়া দিলাই, মানুষ হুনলে নানি শরম পাইবা। আল্লাহ, আমার আস্তা শরীরে কাঁপের, ও ফুয়া, ও কিতা করে? শরীরে কাঁপতো কেনে? আমি বাগাই আনছি না, তুমি বাগাই আনছো? বাবা রে, বাবা। আমি আনছি না, তুমি বাগাই আনছো? বাবা রে, মুখখান বন্ধ করিলাও রে, মুখ বন্ধ কর। মুখখান বন্ধ করিলাও, আয় আমার লগে। ও বাবা, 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 মাতরি দে। এরে গো সুন্দরী, তুমি একলা আইলে এখন আমার বাড়ির লগে। তোমার ছোট বইন ওগু থাকলে নিলে না, আমি দূর বে ভাই সাহেব, ইয়াল্লা, আমার ঘরো এক গুইলা আছে না রে, আমার ঘরো এক গুইলা আছে না। ও ভাই। দেখো সানুঙ্গা বেখাইছলত কিতা লাগাইছে। কিতা ঘরো তুলবায় নি তাইরে? কিতা? ঘরো তুলবায় নি তাইরে নিয়া? আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুই তো ইলা কুনু সময় মুখে মুখে মাতিছস না, যেলা হালত লাগাইছস, যে অবস্থা লাগাইছস, চড় মারিয়া নানি দাঁত 32টা সব টিন মাটিত ফালাই দিমু, চিনস নি? ওগো, জি। ও মাই, তুমি যেহেতু আমার ফুয়ারে বালা পাইছো, আমার ফুয়ায় বালা তোমারে বালা পাইছে, বিয়ার প্রস্তাব দিলা না কেনে? বিয়ার প্রস্তাব তারা আমরারে দিছে না, আমরা দিতাম? তোমারে আমি কয়দিন উঠিয়া কইছি যে আমি এক ফুরিরে বালা পাই? মিজাজটা বিয়ার বয়স আমার আন্দাজ আর। ঘরো আইবে নি? ঘরো আয়। তাইরে নও। নও না কেনে তাইরে? মনটায় ওলা খো। কি যাবে? করে নও। আমার উড়ে তুড়ে তুমি আইলা কেনে বে আবার আইয়া? যা, তোর বাপর লগে যা। যাইরাম, যা। বিপদো পড়লাম আইয়া। মাই গো, বিপদো পড়ছো না। ইলা বাগিয়া সাগিয়া আইলে না নি? ইলা কিছু মাইনষে মাতইন। এখনো তো বাইরের মাইনষে মাতিছে না। ই ঘরর মাইনষে মাতিছে। যা ঘরো যাও। যাও বেটি ঘরো যাও। যাও, তাইরে নিয়া ঘরো যাও। যাও ঘরো যাও। যাও না কেনে, ঘরো গিয়া যাও। কিতা অইছে গো? ও বেটা। কিতা? ও তুই করলে? কিতা করছি? আমি তোরে জন্মানির পরে মাইনষে কয় কিতা? বাইচ্চা কাইচ্চা জন্মানির পরে মার শখ থাকে, বাপর শখ থাকে। তে আমি কিতা করতাম? তে আমি কিতা, আমার বিয়ার বয়স আর না, তার বেটা উঠিয়া কয় কিতা? দুই তিন কইনা দেখিলছি, কইনার বাড়িআলা আনফিট করিয়া গেছইন ঘর দুয়ার, বেটার বিয়া দিত না আমারে। তে আমি কিতা করতাম? আল্লাহ রে আল্লাহ, আমারে দুনিয়া থাকি তুলি লও রে আল্লাহ, আমারে। আমারে নউক্কা গি আল্লাহ, আমারে নউক্কা গি। এই! যা, যা, ভাই, ভাই, সব। চল, চল, যা, যা, যা। ঘরো যা। যা, মাগুরে লিয়া গিয়া বই থাকা ঘরর ভিতরে। আল্লাহ। আইবা নি গো? ইয়া মাবুদ, ও আল্লাহ, আল্লাহ। হ্যাঁ? চলে যাই না রে, বাতরা ডর করি। মাইজন আন্ডারে ফাটাইলে কাজি লইয়া যাইতাম, বুঝলাম না। কাজি তোমার কল্লাত পাইতাম নি, না তোমার বাপর মাথাত পাইতাম, গুলাম বাইচ্চা। 6 বছর ওয়ানো ফেল মারতো, যদি ঠিকমতো পড়তে, তে তো এগু কাজি অইতে পারলো না। কাজির অলা অভাব বাংলাদেশো। কায়দা করে। অখন কাজি কই পাইতাম, অখন চাইনে ব্লাক। অখন কত বইল বইয়া গিয়া কইমু কাজি পাইছি না, টাটা পড়ার কপাল নাই, কাজি যে তা পড়াইলাম। চল লড়ে শুনো, ও তো ম্যাচ বাইতে পারো, একদমে মারতে দাও। কোন সময় নানি তাদের কাছে নানি দমাইবো, তারপরে তুমি তো বকর বকর ছাড়তাই না। আর মাই গো মাই, অখন বড় বড় কুন্তা কও না। ফুড়ি এগু বাগা লইয়া আইছে, কি সোনার দোলা, ফিটলা গুগু। আর আমারে খালি ফিরতাছি না, খালি ফিরতাছি না। আফজল মিয়া, তুমি মরছো, খালি বাপর কুটলা খাওয়ার মাইছে, তুরা তুরি একজরা মায়া করো। এই গো মাই, আদরর ফুয়া, বাগা লইয়া আইছে আজকে, কালকে লইয়া আইবো, ওগুন মারে মনে লইয়া আইবো। আমি যদি অলা অইতাম তো দেখলায় নে, আমারে মনে করে মায়া করলায় নে। ইয়াল্লা, মুখ বাজনি রে, তুই একটা মুখ বাজনি, মুখখান বন্ধ কর, এমনু ফসারে মাথার মাঝে খালি বাইরম বাইরম ডাকের। ও আল্লাহ, আমারে কুন দুনিয়াত পাঠাইলা? এমন এক দুনিয়াত পাঠাইছো, কিছু ফুয়াইন জন্ম লইয়া মা বাপর ইজ্জত মারিলিরা। কুন বায় গিয়া পড়িয়া মরতাম আমি, পথ পাইরাম না তুকাইয়া। তোমার মাথা শেষ নি? কিতা শেষ নি? ও আল্লাহ, আমারে কোন দুনিয়াত পাঠাইলা, খালি বাপর উড়া খাইয়া মরলা। যদি আমি ফুড়ি অইতাম না নি, কুনু ফুয়ার লগে বাগিয়া গাঙ্গা পাইলাম না। শান্তি পাইলাম না। ইয়াল্লা, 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 মেলেনি আমার ফুড়ি হেলেনার লাখান অইছে। কিতা বা কাকুয়া, খুব প্রেশার আছো। জ্বালা গতরা দুমা দিরায় নাই নি। ও বাজান, ইতা কথা বাদ দেও। মনাইয়ে যেন ফুড়ি এগু আনছিল, বিয়া দিয়া দিলাইছো নি বাজান, খালাস? দূর আল্লার হুয়া, তোর রক্তর মাঝে ক্যালসিয়ামর অভাব, কইছি না নি গুলাম ভাই, তা কিতা মাতরে তুই, ফুড়ি আনতে নি কিতা? কিতা মাততো? কিতা মাততো? সব শেষ। শেষ পর্যন্ত রেডিওত গেছে গি খবর। এর বাদে যাইবো কিতা, কিতা যাইবো? বাংলাদেশ টেলিভিশনো যাইবো। শেষ, মন্তাজ আলী যায় পারবে। মাটির লগে মুখ বন্ধ করতে নি। ও বা কাকুয়া, বাপ পুতে কথারে অন্য অ্যাঙ্গেলে নিও না, top to bottom line আও। এখন কথা অইলো, ফুড়ির বাপের খবর পাইছো নি? ডাকাইতের ফুড়ি আনলায় না বালা মাইনষের ফুড়ি আনলায়? পরে রে বাজান, কেস অইযিবো, থানাত কেস অইবো। অউ কেসে তুমারে সহ তুমার ফুয়ারে ধরিয়া নিবো। ইতা খবর রাখো নি? ও সোনা রে, ইতা দি তুমি কিতা করতায়? কার ফুড়ি আনলাম, কার ফুড়ি না আনলাম, পুলিশর ফুড়ি আনলাম না চুরর ফুড়ি আনলাম, না তুমার ফুড়ি আনলাম, ইতা দি তুমি তো মাথা ঘামাও নি? ও বাবা, পুলিশর কথা কর, আমার ডর করে, আমি না রে সোনা ইতা। এই দেখো, দায়ও কাটে, গড়িও কাটে, উঙ্গা মাইজম মুরগি ফুয়া, মাইজম মুরগির ফুয়া, তোর মুখ কাটাইলা, কুনবায় বাস পাতার করিলিবো বাবা। আমি রে বুঝিতা কইতাম পারি না। আমার হালায় আনছইন ফুড়ি এগু, আখতা ধরি দেখি বাড়িত লইয়া আইছইন, বুঝছো নি? আনা বাদেউ রে বাবা, ইতা হুনিয়া যে আমার উড়াতে কাপ লইছে নানি। পুরা পয়সা লালা টুকুর টুকুর মারছে বেটা, জানে কান ধরি গিয়া কুনবায় গিয়া পড়িয়া মরতাম। ইয়াল্লা রে সোনা, দেখাই নি, ও বাবা। হ্যাঁ? ও তুমার বড় ফুয়া কিতা তুমার হালা অই গেছে নি, হালা দে। ইয়াল্লা, দূর, দূর, মুখ কান বন্ধ করিলা, হুরুতার সামনে কুন্তা মাতাও যায় না। ইতা ভাই তো করে। বাবারে, হুনো আমার কথা হুনো। তুমি তাইন বাপ পুতে বেজাল কইরো না। হুনো, আমি একটা কথা কই দেবা, বড় মূল্যবান কথা। কও। এখন যখন থানা পুলিশ আয়, তুমার তানরে ধইরা নে, আড্ডি মাংস কুন্তা রাখতো না, মান সম্মানর লগে মাইরও খাইবায়। হুনো এখন, এক কাজ করো। আমার কৌশলটা হুনো। ফুয়ার ফুড়িরে বিয়া দিয়া দিলাও, খালাস। ও, কাজি পাইরাম না, কাজি পাইরাম না, এর লাগি তো মরিয়া গিয়া অনো বইতাম। ও আল্লাহ মালিক রে, কাজির অভাব আছে নি বেটা কাকু, টেকা দিবায় নি? টেকা রে পুত, টেকা যত লাগে দিমু নে, এগু কাজি মিলাইয়া দে। আর পাইলিছো তুমি? পাইলিছো কাজি? দিলে নি কাজি মিলাইয়া? অয়, অয়। দে, দে, বৈশাখ মাসো ধান কাটতাম আছলাম, আর ও ধান কাটাইবো, ইলে অখন, 500 টেকা অইবো নি? অখন নাই দিমু, যা, আচ্ছা, যাও, ধানর টেকা রইছে, বৈশাখ মাসো ধান কাটতাম, বুঝছস তুই? ওই যে ধান রাখিয়া যার বন্ধ, হিল কুন সময় করবো আর নিবো কি আউরে আগে ধান কাটবায় পরে, আগে মান রাখো নি। ও মান রাখতাম অইবা। আল্লাহ, আল্লাহ, তো নাই মাঝে হুজুর পাইরাম না। এক ফুয়াইন্তে যন্ত্রণা দিয়া একবারে হায়াত থাকতে আমারে গাছে। ফুয়াইন্তে কইও না, তোমার ফুয়ায় কইও, ফুড়ি লইয়া আইতে পারবে। তালেঙ্গি ফুয়া মুখ কান বন্ধ কর। আমি তো বাগে আছি। আট ভাই, ও ভাই। ও ভাই, মারি দাও, কাম করি। তুমি ইয়ো খাইলাও। কিতা খাইলাও? বাবা, এটা কিতা খাইলাও? আল্লাহ, তা তলা ভিজি গেছে, গাছও বইছে। মতেই তো মনে হয়। দূর বেটা। মতেই তো মনে হয়। কামাল রে, ও কামাল, কামাল কই রে? হায় রে হায়, বুড়া বয়স, না দইতাম পারমু, না পানি আনতাম পারমু, অউ বয়স দিয়া আমি রান্তা রান্দিয়া খাওয়াইতাম। যাগো ভাই, আল্লায় তোরে শান্তি করুক। কামালর মাগো, তুমিও শান্তি থাকো। কামাল রে, ও কামাল, কই যে গেছে ভাই, আমার তো আল্লায় জানে। আব্বা, কামা। পাইলিছি। কিতা পাইছো? পাইলিছি। কিতা? পাইলিছি। ও বুঝি মানুষ দিয়া একটা কল্লা ফাটাই ফালাই তুমি, তোমার টেঙ্গুর কপাল পাইছো, সোনার কই মাগুর পাইছো নি? না কিতা পাইছো? আলাদিনর চেরাগ পাইছো, কইবায় না নি কিতা পাইছো? আব্বা, কিতা? কান্দে থাক, কান্দে থাক। আর কো তোমার কুড়ো উঠি গেছে আমি। তোমার ফুরির সন্ধান পাইলিছি। আমার ফুরি? আমার ফুরি? সন্ধান পাইলিছি আব্বা। আমার সীমার? কই ওই? সন্ধান পাইছো? ও বেটা, কেন? কোন জাগাত আমার কোথায়? তোমার ফুরি জালালপুরর মন্তাজ আলীর ফুয়া মনাইর লগে গেছেগি। কিতা মাতস বেটা, জালালপুর? আমি হিসাব মিলাইতাম পারলাম না। কই আমার বাড়ি লালা বাজার পশ্চিমবাগ, আর ফুয়ার বাড়ি কিতা কইছস জালালপুর? জালালপুরর ফুয়ার লগে আমার ফুরিয়ে লালা বাজার পশ্চিমবাগ থাকি দুর্মন ধরাইল কি? ই কানেকশনটা অইল কি না? আর ও বেটা, তুই কিতা কথা হাছা কইরে না ফুনা মুখে দুনা দুকাই আমার তুই হুনাইরে? হাছা কথা কছাই, তুই কিতা পাইছো কইস তাকে? কই মন্তাজ আর কিওর মনাই? কিতা আমার বিষয়টা বুঝা চাই, তুই হাছা কইরে নি? ও আব্বা, অউ যে তোমার ফুরির বান্ধবী আছে না রে বা, সুরতুন, অউ সুরতুনে আমারে কইছে, সুরতুনর এগু ভাই আছে না নি, সিএনজি যে চালায়, অউ তারা ভাই বইনে মিলিয়া কইছে, এমাদ আছে না নি, এমাদর বিয়াত বুঝি গেছলো, অনো তোমার ফুরির লগে বুঝি প্রেম অইগেছে, অউ ফুয়ায় বুঝি লইয়া গেছেগি বাগাইয়া, বুঝছো? বিজাঙ্গার বাইচ্চা, বিজাঙ্গার বাইচ্চা, আমরা বাইশলেঙ্গার বাইচ্চা, করছেটা কিতা? মাইয়ে না ওরা ইমাদে যদি বিয়া দাওয়াত খান দিল, আমারে কইছে, আচ্ছা, আমি যাইতাম পারছি না। আমার ফুরি বালা নেওয়াইছে। আমার ফুরি নিয়া ফেরেম করাইয়া কেনে দিল, কালেকশন করাইয়া কেনে দিল। মাইলে না ওরা বিয়া খান টাটা আন ফটো। মাইয়া ধরো অশান্তি কইতাম, আমার যে ঘরো যেলা অশান্তি দিছে, আমার ফুরি যেলা বিপাকে গেছে, তার বউ ওলা যাউকি, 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 মাইয়ে দেও, আমার ফুরি দেখে নেই বিনাশ খান কোথায় তো, মরকির বলা হাঙ্গা করে সাঙ্গাইছে আমারে। ইয়া আল্লাহ রে বা, আব্বা, তুমি আসলে রে বা বেক্কল লইলা। ইনো আমাদের দোষ কিতা কওছান রে বা? হে কইছে নি তোমার ফুরিরে প্রেম করো? না কইয়া দিছে বা? তে তারে তুমি দুষরায় কেনে? তুমি আক্কল আছে, তুমি জ্ঞানী আছো, তুমি চালাক আছো, তুমি শিক্ষিত আছো, তুমি জ্ঞানী আছো। বাইরে গিয়া তোমার একবার নটা ছুটাই ফালাই দিমু। গিয়া লইয়া আইতা হাসো না দরিয়া। অনেক কেন অন্য রইছে নি মনো করস না, গেলে ফাইমু বুঝো। ও আব্বা, এখন রইছে কি না রইছে না গেলে বুঝবো কিলা? এক কাম করো, তুমি আমার লগে আও বা। তে যাইতে অইব না নি বেটা, যাইতে অইব না নি? আমার ফুরি মরলো না বাঁচলো, বালা না বেমার আছে, কিতা বুঝতাম, খরচাই না কি খাইয়া আছে, না না খাইয়া আছে। ইবা যাও কেনে? অগুন তো, মারমু একটা মাথা ফাটাই ফালাই দিমু। ইবা খাইতাই কিতা? চাউল চাইতা হিজাইতাম, আস্তাম হিজাইতাম, ও পারছি না। আইয়া রানতো। আমি যাই, খাই। বাপ রে বাপ, বাপ রে বাপ। অখন আমার উপরে রাগ কররায়। এ, রাগ করিও না, বুঝছো? দেখো, বাপ রে বাপ। কেনে পড়ি গেছি, অখন আমারে দুষরা। আদাইটা হোক। কিন্তু রে বাবা, আমি আগার কথা কইলাম আগে, সামনে কিন্তু নির্বাচন, আমারে খাড়া করবায়। মাইলে দেওটা, এ লে, লে। ফাটাই দিমু ভাই, নির্বাচন মারা, ধরো নির্বাচন মারা, ও ভাই, আজ যে নির্বাচনে করছি, যে খালি পাস করি না, ফেল করি, মুশকিল বলা, নির্বাচন মারা গিয়ে। রুইত করি দেউতে, লাগেরও না। কিতা দিতাম? তোমার আব্বা কোন সময় গেলা খাজি আনার লাগি? খাজি আনাত গিয়া কিতা খাজি অইয়া বই রইছে? হায় রে হায়, আইবার তো ইতা নানি, আব্বারে তো আইবার দিতা। আইবার। বিয়া শাদিটা অইতো কোনবার? হায় রে হায়। ও বেটি, এখনো বিয়া শাদি অইছে না গো? ইতা কিতা হালত লাগাইছো? তোমারে না কইলাম ঘর থাকি বারইতা না। হায় রে হায়, কুনু গিয়া দেখের নি কুনু বায় থাকিয়া? ও মাইজি, আমার দোষ কিতা? হি? আপনার ফুয়ায় তো আমারে ডাকিয়া আনছইন, কইছইন মাথা টিপিয়া দিতা। কিতা অইছে গো? কিতা অইছে আমার লগে মাতো? মুখ সরসরা বেটি, এই, ইতা করো যদি, তে তুমি কয়দিন আমারে লইয়া খাইবায়? তোমার মুখখানটা বন্ধ করো। ওগো, কিতা অইছে? আমার মাথা বেদনা করে, তাইর অইছে আমার মাথা টিপাই দিত। ও। মাথার বেদনা এখন থইলা না কেনে বালতিত গুড়িয়া রাখতা? থই দিলা না কেনে গুড়িয়া? এখন তোমার বাপ গেছইন খাজি আনাত। বিয়া অইয়ালে মাথা টিপাও না, পাও টিপাও না, তোমার যেছা করো, আমার কুনু সমস্যা নাই। এখন ফুড়িরে কইছি ঘর থাকি বারইতো না, খাজি আইয়ালে বিয়া পড়ানি বাদে। বেটা কই কুন সময় গেলা খাজি আনাত, তখন কিতা খাজি পাইনা নি তাই? বিয়া দিলে তো দিলাইতাম না রে। আর কত সহ্য করতাম, আঙ্গা তুলি পড়িতাম। আইলাম তো বিয়া অইবার লাগি, এখনো বিয়ার কুনু খবর নাই। ও সোনার মাই গো, যেমন আমার আমাই তেমন আমার নাতিন জামাই, এলে না? তুমি আর ফুয়ার রুজি খাইতায় না, শেষ। ই যে মুখ সরসরা, বাপ রে বাপ, ও বেটি, এক জরা লাজ শরম রাখিও। ফুয়া বালা মাথা নষ্ট অইগেছে তোমারে পাইয়া, তোমার তো অন্তত পক্ষে ঠিক থাকতো। ই কি হালত লাগাইছো? লাজ শরম তো তোমরা দুইওগুর মাঝে কুনুগুর মাঝেও নাই, লাজ শরমর কুনু লেশও নাই। ও সোনা মাই, দেখরায় নি তুমি, তোমার মাই কিলান দাঁত খিজিমিজি করিয়া মাতরা, লাগলে যেন আমারে খাইলিবা না, আমি ইনো থাকতাম না। আমারে আমার বাড়িত নিয়া দিয়াইও। এ রে বাসা, বালা টিকে যাইবে কি বাড়িত? বাড়ি বাড়ি কইস না, বাদে তিন লাত মারি আর ফাটাইমু তোর বাড়ি, বুঝছস? চিনস তো, চিনস তো কত বড় কাফির আমি। আওয়ার পরে তোমার বাপে এক চুপ হুনাইছইন, কিচ্ছু মাতছি না। তোরে কিতা করতাম? এখন তোমার মায় হুনাইরা। আমার দোষ কিতা, তুমি আমারে বাগাই আনছো? আমি আনিয়া পাপ করিলাইছি, মুখখানটা বন্ধ কর। ও মাইজি, কিতা করতা তোমার খিয়ালো? তোমার খিয়ালো কিতা করতা? এখনো বিয়া অইছে না, এর আগে দরবার লাগাইতা না কিতা? ওই। ও, আমি কিরিমেরি খাইয়া মাতরাম। বাবুত। ফুত রে, ও বাবা রে, একটু ধৈর্য ধরো, তোমার বাপ আইউক্কা। ঘর দুয়ার সংসার তোমার আতো, তোমার বউর আতো তুলিয়া দিয়া নানি। ভাই ভিন্ন বাস অইযিমু, ভিন্ন বাস অইযিমু, হয় রে হয়। ও সংসার, হেলে না তোমার অত জলদি যে সংসার শেষ অইযিবো, জীবনেও চিন্তা করছিলাম না। এই রে হয়। কে রে? তোমার আম্মা ইতা কররা কেনে? মিরকি বেমার না কিতা? দূর ও, মিরকি বেমার নায়। আম্মার এক ঠেং বাট্টি, ও রাগ উঠলে আরো এক ঠেং বাট্টি অই যায়, তাহলে কথা কও। বুঝছো? জানি। দেখি ঘুমাই। না, ই তো দেখি দুইও পাও বালা। মাই গো। ও ভাই, আমি এখান কথা কই। জি। আগর ময় মুরব্বি কিতা কইতা জানো নি? বিয়া যদি মাত আয়, ওই সময় থাকি ফুড়িন্তে যে ঘরবন্দি অইন, যত সময় বড়া মনো করো কবুল অইছে না, জি। অত সময় বড়া মনো করো একজনে আরকজনর মুখ দেখা ঠিক না, সাফ অয় রে ফুত। তার লগে তো তোমার এখনো বিয়া অইছে না, অইছে নি? আচ্ছা, বুঝছি। কিন্তু আপনে তো জানইন না, আপনে যেটা দেখছইন, তার থাকি বেশি বেশি জিনিস আমরার অই গেছে, বুঝছইন নি? আর আমি না নি মুখখানটা বন্ধ করিলা, আখানটা আটাইলা, আটাইলা, আর তাটা খুলিস না। কেনে? তুমি আমারে বাগাইয়া আনবার আগে রাইত দিন ফোনে মাতছো, এমনও দিন রাইত গেছে, ফোনে মাততে মাততে ফজরর আজান পড়ছে, তারপরে কও তোমার ঘুমে ধরে না, তোমার লগে আরো 10 মিনিট মাতিতাম। 10 মিনিট কইতে কইতে একটা রাইত পড়ে। এর লাগি তো কই রে, মুরগি কুটি থাকি ছাড়ার আগে আমার ফুয়া উঠানো। আমি বারবার মুরগিরে গুড়াইতাম না আমার ফুয়ারে খানিতাম। অ ফুত খা খা কইয়া কইতে আস্তা রাইত যাইতো, খাইতায় না। ও যে চক্কর দিতে আর খালি উঙ্গাইতে। এখন এনা চিন্তা করি দেখলাম, তোমার লগে মাতিয়া নি রে বউ। ও মা, খালি কাবিনটা বাকি রইছে, এমনে আমরা সবতা ঠিক অই গেছি। হ্যাঁ? ও আল্লাহ। কিতা অইছে গো? ও আল্লাহ। ও বাবু, তোমারে আরোগু দিরাম, তোমারে আরোগু ফুল দিরাম, অনো। অনো, তোমারে আরোগু ফুল দিরাম, অনো। ও আল্লাহ। অনো। দূর। তোর ফুল, আইজ পর্যন্ত তোর বাপে একটা ফুল আমারে দিতা পারছইন না। তে তাই দিবে না, তে আমি তাইরে দিলে সমস্যা কিতা? তান তো কইলা না কেনে দিতা? প্রেম, আদিল কিলা প্রেম, ও প্রেম। এ রে, I love you. I love you too. ও ফুত, মাইরা তো। এখনো বিয়া শাদি অইছে না রে ফুত। তুমি কইলে গুনা অইবো, মাইয়ে কইলে কিচ্ছু অইতো না, কারণ তাইও বেটি, আমিও বেটি। I love you দুই। I love you three, আম্মা। থ্রি। থ্রি। জি। ও ফুত, আমি এখান কথা জিকাই তোমারে। জি, আম্মা। তোমার মা আছইন নি? না, আম্মা নাই। আচ্ছা। ও ঘুরি ফিরি এখন আমি লাইনো আইছি। কারণ অত বড় বেফায়েশা ফুড়ি অওয়ার কথা নায়, যদি মা থাকিয়া থাকতো। এগুর মানে কিতা? বুঝতা নায় রে গো, সবটা বুঝাই যাও কেনে। আমার তোমার গান গাইরা তারিফ কররা, বুঝছো? তারিফ করে, ওই আমার প্রায় বুঝছে। ও বাবা রে, পুত্রে, তুমি যে বুঝছো রে বাবা, তুমি যে বুঝছো। আম্মা, আম্মা বালা আছে। ও, বালা আছে, তুমি চা খাইতায় নি রে পুত? ওই আম্মা, মাথাত তো বেদনা করে, বাড়িত থাকলে না নি, দিনে চাইর পাঁচবার অইলেও চা খাই, আমি একবারও খাইছি না। ঠিক আছে, ঠিক আছে, অনো একবারে এক কাম করো, তুমি গিয়া চা খাও রে পুত, চা থই আইছি। বানাইছি। ওই, ওই, বানাইছি। গনো, গনো। যাও, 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 চা খাইলাও গিয়া, যাও। তুমি খাইবায় নি? ও, খাইমুনে যাও। আমি আনতাম নি? না, আমি গিয়া খাইমুনে, তুমি আর বারোই না, যাও। চা খাইতে খাইতে পরে বডি উডি আঠাইলছি। ও পুত, জুতা ইখান বাটার নানি, এখান তো আমারে দেও খুলিয়া। কিতা করতায়? আমি নিজরে নিজে বাইড়াইতাম। আমি কিতা করছি? আমি পাপ, কিতা অইতো কথাই? আমার ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। কপাল তলে কপাল দিতাম জানো কো। ও বেফায়েশা, ও বেলজ্জ, তা আমি তো ইলা আছলাম না। তোর বাপও তো ইলা আছলা না, তোর ফুফুইনও তো ইলা আছলা না, তোর ফুফাইনও তো ইলা আছলা না। কিতা অইছে কইবা তো? তুইও তো বেলজ্জ কেনে রে? আমি কিতা করছি? ও গিয়া জানে ওইটা কয় বিয়া বইতে, বিয়া বইতে, তুইও কস বিয়া করতে, বিয়া করতে। কিতা করতাম তাই? ও কিতার লগ ধরছস? হুনো গো আম্মা, তাইরে বালা পাইয়া ঠেকি গেছি, কিতা করতাম? ওগুরে বালা পাইছস? আর কুনু কি আমার বালা পায় না, তে আমি কিতা করতাম? তার লাগি তাই আমার বালা পায়, আমি তাইরে বালা পাই। বালা মানুষ অইলে অয় না। ব্যবহারে খালি বালা মানুষ অইলে অয় না, বংশটা তুকানি লাগে। উঙ্গা বেকাই তো তোর আমার বাড়ি না, বাড়ি। রে, মনে হয় বেটারে ফোন দে। মনে হয় ফোন রে। বেটায় ফোন লইয়া গেলে তো বেটারে ফোন দি কইতা কাজ লইয়া। ফোন লইয়া যাইতা, মাথা নেই ঠিক আছে, দেখ কোন আনা ফররা উঠিয়া ফাটিয়া। জানে ওলা কর, মাথা। এরে বা যাও, মাইজি যাইমু কি, ঘর থাকি বাড়ি যাইমু কি? যা, যা কি, যা কি, হরিয়া যা, হর। ই বেঙ্গুরে বাড়িত লইয়া আর কি বিপদর মাঝে। একজন সিলেট থাকতাম, তাইলে বড় ভালা অইলো। যাও, বড় দিন হামাইবার, না হামাই যাই। এ, ঘরো আইস না। তে কিতা করতে আমি যাইতাম কই বেটি? ঘরো আইতাম না। আর কই যাইতাম আমি? ঘরো তো হামাইতে অইবো। আব্বা, কিতা? তোমার ফুরিরে নানি বাড়িত আনি আনলে, আমার একটা বেলচা কিনে আনতে, বুঝছো নি? বেলচা মারা, বেলচা মারা, বাড়ি বানাই দিবি। না গো। এই যে, এই যে, এই যে, ও বেলচা, এই যে, এই যে, ও বেলচা, ও ভাইয়া, ও ভাইয়া, আসসালামু আলাইকুম। ও ভাইয়া, ওয়ালাইকুম সালাম, ও দাও, ও দাও, ও দাও, ও দাও, কি চলছে, কি চলছে? ই লুকাই গেলা, কি চলছে? নমাজ ছাড়ানিত গিয়া রোজা গলাত লাগি দিব, যেই দেখছি আপনারা আইরা, মান সম্মান বাঁচাইবার লাগি আমি লুকাইছি গিয়া। এ রে, ও মেম্বার, ভোট দিয়া, ফসাদ করিয়া, ক্যাম্পাস করিয়া নাই যে, তোমারে পাস করাইছি, তুমি কিতা দেখিয়া লুকাইতায় নি, ওখান নি তোমার তো করতামটা কিতা? আমি মেম্বার, আমার কাম কিতা? আমারে লাগাই দিন চকিদারিত, আমারে লাগাই দিন, মানে, এমন কুনু কাম আছে নি? এ রে, লাইন চাইয়া যাইও না কইলাম, ও দেখছো, নাই নি, নাও ডুবি যা, চাইরা ফাড়া মারি আরো ডুবাইলিতা, তাই নি? ইখান নায় রে বা চাচা, পুড়ি গেছে আপনার বাগিয়া। আর দুষ দিরা আমারে, আমারই নোয়াত আছে নি, আমারে উল্টা দুষারোপ কররা, আমি দেখলাম না নি, আমি তো কইলাম। বেশি মাতে রে বা মেম্বার, তোমারে দি মেম্বারগিরি অইতো না রে বাপ। এ, বন্ধ কর, তাই তুই বন্ধ কর, লুকাইছো কেনে? চাচা রে বা, আপনে তো কইরা লুকাইছি কেনে? ইজ্জতর ডরে, মান সম্মান বাঁচাইবার লাগি মানে লুকাইছি। এখন কউক্কা যেহেতু বার করি লাইছইন, আমার লগে কুনু দরকার নি। যদি দরকার না অয়, তে আমারে ছাড়ি দেউক, আমার একটু জরুরি দরকার আছে, ইউনিয়নো যাইতাম। ও মেম্বার, দরকার ছাড়া কিতা বা আব্বায় তোমারে জঙ্গল থাকি বার করছইন নি? ও আব্বা, কিতা দরকার কও বা মেম্বাররে, বেক্কল জ্ঞান নাই। অইছে, তুমি আর রাজা শোলাখান গলা টানাইও না, গাত কাটি করো না, না, এগুর গুড়িয়া খাই দিমু তোমার মুখে দিয়া কইলাম। বেআক্কল বেটা, তাই যে আখলিয়া। এরে রে বাবা, হুনো, তোমারে কই। ফুরির এক সন্ধান পাইছি বেটা। জলালপুর, ওই যে কিতা, কিতা, আন্তাজ, মন্তাজ, মন্তাজ, মন্তাজ আলী দেখাল, ও তো মানুষ, ফুয়া লগে গেছে কি, আমার ফুয়া এক সন্ধান পাইছে। ও অনো যাইয়া মাঝে নাকে ধরতাম। তুমি মেম্বার আছো স্বয়ং ওয়ার্ডর, তুমি যাইও লক্ষানো। আরো আনতে সুবিধা অইবো বেটা। বুঝছি চাচা, আপনে যেখান কইরা, ইখান তো হাছা মিছা এখনো যাচাই করছইন না। যেহেতু আপনে যাইরা, আপনার ফুয়া লইয়া যাউক্কা, গিয়া অনর মাঝে সত্যতা আগে যাচাই করউক্কা। আমি রে বাবা অখন পারতাম নায় যাইতাম, আমি জরুরি এক কাজে অখন ইউনিয়ন অফিস যাওয়া লাগে। যদি ইনো গিয়া দেখইন ঘটনা সত্যি, তাইলে আমারে কল করইন জানু, আমি যাইমুনে। ও বেটা, যত তোমার লগে চুপচাপ করে দিবা। তোমারে আমার ফুয়া লাখান চিনি বেটা। তুমি যে ইলা হারামি লাখান মাতবায় না নি বাবা, কুনু, চাচা কুনু সময় ভাবছি না, বুঝছো নি? ও বেটা, আমি আরো চাইছলাম তুমার বাড়িত যাইতাম গিয়া, তুমারে লগে করি লইয়া নাইনি, তো অখানো যাইতাম। আমার গদিশে মানে না, ও গদিশ অকটা উল্টা পাল্টা করে। পাইলিছি বড় ভালা অইছে, কিন্তু তুমি ওয়ার্ডর মেম্বার, একজন জনপ্রতিনিধি, তুমি থাকা মানে অইলো গি একজন ওয়ার্ড থাকা, বুঝছো দাদি? তুমি থাকলে হক্কল মঞ্চে ভালা অইবো চাচা। দেখো না কেনে, কুনুবায় সাইড খাইট করিয়া নিয়া আওয়া যায়। আচ্ছা চাচা রে বা, আপনে যে কইরা আমারে ফুয়ার লাখান দেখইন, বিশ্বাস করউক্কা, আমিও আমার বাপর লাখান দেখি আপনারে। কুনুদিন বেয়াদবি করছি না, করতাম না। আমার জরুরি একটা দরকার, না গেলে না অইবো। অতার লাগি কইছি, আপনারা যাউক্কা, গিয়া হারলে সিচুয়েশন বুঝিয়া যদি আমার যাওয়া লাগে, আমি যাইমু নে, ঠিক আছে? ও মেম্বার, তুমি তো যাইতায় না নি? না রে ভাই, বিশ্বাস কর, তুমরা কইছো আমি এমনেও গেলাম অনে, কিন্তু আমার দরকার লাগে, আমি পারলাম না। হাছাও যাইতায় না? না রে ভাই, বুঝছো নি? যাও, যাইতায় না। তুমরা গিয়া বুঝো বিষয়টা। ও আব্বা, কিতা? কইরাম, এক কাম করি না কেনে? কিতা কাম? ও, আমি ধরছি টেঙ্গো। তুমিও ধরো। মেম্বার যাইবা, এ, যাইবা। কামাল, ও, আচ্ছা, ও, আচ্ছা, আচ্ছা, আচ্ছা। ছাড় দে, এ, কামাল। আচ্ছা, আচ্ছা, যা। ও, সুসা। না, আচ্ছা, যাইবো, আমি যাইবো। আমি যাইবো, আমি যাইবো। আমার দুটা রইছে, খাড়া, খাড়া, খাড়া। আইও, না, না, আও, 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 তোমার ও, সুসা, আমি যাইবো। আচ্ছা, আমি না, যাইবো, না, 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 না। ও চাচা, চাচা, আমি যাইমু, আমারে ছাড়ো, আমি যাইমু। বেটা, আর ওই, বেন তো সিএনজি বিক্রি না, কইছি তো আমি যাই। ইয়া আল্লাহ, চাচা, মানষে দেখলে কিতা কইবো? প্রতিবন্ধী, প্রতিবন্ধী। ইয়া আল্লাহ, চাচা, আমার মান সম্মান ইজ্জত দিয়ে না, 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 না। হ্যাঁ? ওই যে, তাই কিতা লাগি ডাকর, ঘর থাকি আমি যাইয়ার আর আইয়ার। কেমনে মারমু চড় কইলা কেন? কিতা করতাম গো? তাই ডাকের, কিতা দরকারে তো ডাকের। তুমি কিতা করো কেনে আমার লগে? বাদে বুঝমু নে, তোর বাপ আউক্কা। আমি যাইয়ার আর আইয়ার কি। ওই তোকে ডাকে। কিতা অইছে? ঘরো গেলে কিতা অইছে বেটি? আল্লাহ, এ। ও আইছইন, ও আইছইন। আল্লাহ, আল্লাহ, আনাইছে। কাজি কই? কাজি রাইত আইবো। ও আল্লাহ। হ্যাঁ? কাজি আইছে নি? দূর বেফাইছার ফুরি, দূর বেফাইছার ফুরি, ঘরো যা, ঘরো যা, মুখর মাঝে কুনু আটক মটক নাই, কিতা ফুরি আনলায় রে বাবা, জাত বংশ মনো কয় ঠিক নাই ইতার। তুমারে যে কামে পাঠাইতাম, কাজি আইছে। কাজি রাইত আইবো রে পুত, বিয়া করিলিবায়, ও বাবা, শান্তি অইযিবায়, আমার বংশর মান ইজ্জত নাই রে, ও বেটা, হুন, আমি যখন ও তোর মারে বিয়া করি আনছি না নি, তোর দাদা থাকলে জিকা করতে আছিল গুলাম বাইচ্চা, শরমাইয়া 7 দিনর মাঝে তোর মার কান্দাত গেছি না, আর অখন কুরফুয়াইন, বাবা রে বাবা, কি জাদু খাইছে, ইয়া মালিক, মুখর মাঝে কাণ্ড জ্ঞান নাই। হায় রে হায়, তুমি তো হুনরায় মাত্র। আমি যে কততা দেখলাম আর কততা যে সহ্য করলাম। ওই দি, কিতা দেখতো তারা? এই, তোর মুখখান বন্ধ কর। মুখখান বন্ধ কর, মাতিস না, উনকা বেশরম বেলজ্জত কুনখানোর। ও আম্মা, আমি কইতাম চাইলাম কিতা, কাজির নাম্বার আনছইন নি আব্বায়? তে কাজিরে একটা ফোন দিয়া কউক্কা বিকালে। ও মাই গো, ও মাই, মুখখান একটু বন্ধ করি, আপনে উবাউক্কা। ওই বিয়া অই যিবো, বিয়া, বিয়া অই যিতো, বিয়া। ছি, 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 ইয়াল্লা, ইয়াল্লা, বেলজ্জার জাত অকল, দেখি, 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 ইয়াল্লা, ইয়াল্লা, নাপাক, নাপাক অকল, দেখি, হরো, হরো, দেখি। কিতা গো? তোর বাপরে চলাইয়া, কি? আমি কিতা করতাম? তুই এনে মাতিও না বো। কাজি আইলে, বিয়া অইলে, তারপরে দুইজন এখান অইবা না। যাও গো মাই, তুমি ঘরো যাও। ও, ডাকরা, চাচা ডাকরা। এই আব্বায় ডাকরা। কনে কয় চাচা, কনে কয় ইগুর মাথা ঠিক নাই রে, কোথাও কি? তুমি আও আমার লগে। আব্বায় ডাকরা। যাইবো নে, যাও। যাই রে, আমি আব্বাই, ছোট ভাই, তোমার নাম কিতা? না, ইটা নাম ঠিক আছে না, তুমি ঘরো আও, মাই। তুমি ঘরো আও রে, মাই। আও, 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 আও। যা ঘরো যা। যা ঘরো। বিপদর মাঝে আল্লায় আমারে ফালাই। আইছো। ইয়াল্লা, ইয়াল্লা, ওই, ওই, বাচ্চা, ইয়াল্লা, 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 দূর, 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 বেফাইছার জাত অকল, বেফাইছার জাত অকল, ও বা আল্লাহ, তুমার বিয়া অইছে না, এই, যাচাই না ফুরিরে চকচক করি রাখছি, যাচাই, ও বা আল্লাহ, বিয়া অইছে না, তে ইজ্জত মারলায় রে, আমার, ও, চাইন গুলাম, মানে কিতা করতাম আমি? আমি কইছি তাইরে নয় তো। তোমারে বইতে বইতে আমার তো নাই শেষ অইছে। আমি কইছি, কইলাম, "ছাড়ো, ছাড়ো, ছাড়ো, আমি আজকে যাইতাম।" নাইলে তো তোমারে আর আনতাম পারলাম না। তুলাদি নিয়া সিএনজিত বওয়াইলে আমারে। আসসালামু আলাইকুম। জি, ওয়ালাইকুম আসসালাম। ভাই, আপনে কিতা অউ এলাকার নি? জি, এলাকার। আমরা আইছলাম বাক্কা দূর থাকি, আপনার লগে দুখান কথা মাততাম আছলাম। বড় ভাই কইয়া মাতউক্কা। জি অয়, আপনে তো আর মনো করউক্কা যেহেতু পরিচিত নায়, আমি যুদি ছোট কেউরেও পাইতাম, এর বাদেও আমি আদবে মাতাইতাম। আমিও বড় ভাই কইতাম নি। না বেটা, ওরে, পুরা গঠন দেখি আমার বাপের লাখান। ও ভাইজান, ভাইজান, তুমি নু কয় বড় আছলায় ভাইজান? এ বেটা, হ্যাঁ? আমি তো মরতাম বেটা, আমি ভালা আছি রে, আমি মরছি না রে, আমি মরতাম কেনে? আমার তো দেখো না আমার ফুয়া কামার লগে, আমি Extremely sorry, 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 ভাইজান। আচ্ছা বাবা, কও, তুমি আমার বাপের লাখান যে জাগাত যাও, ফুয়া হিসাবে দেখি তুমার কিতা সেবা করতাম পারি, ভাইজান, কও চাই ভাঙ্গা সবতা। বাবা রে, যাই হোক রে বাবা, তোর বুকুত লাগাই দিস নাই। ভিতরে একবারে সত্তা সত্তা মারা আরম্ভ করছিল, বুঝছো তুই? আচ্ছা, যাই হোক, ও মেম্বার তুমি মাতো। দেখউক্কা বড় ভাই, আমরা একটা বিপদো পড়ি আইছি। আমরা কিন্তু ই এলাকার নায়, আমরা লালাবাজার, পশ্চিমবাগ থাকি আইছি। আপনারার এলাকার মন্তাজ মিয়া যে, তানরে চিনইন নি? অউ মন্তাজ মিয়ার ফুয়া মনাই মিয়ায় আমরার এলাকা থাকি একটা ফুড়ি বাগাইয়া লইয়া গেছে। অউ বিষয়টা যদি আপনে একটু জানিয়া আমরারে একটু হেল্প করতা। কেস তো দেখা যায় মনাইরটা। বাড়ি দেখা যাইতাম না যাইতামগি, বালা করতাম না খারাপ করতাম। এরে বো, বড় ভাইসাব, কিতা অইলো? তুমি মাতো কেনে? তোমার কথা কেউ বুঝে না। মাতি না দেখি। ও ভাতিজা, এ রে। হ্যাঁ, জি, জি। ওকা, বাজান, ওকা। ওই আর আমার ভাতিজায় যে কইছে, আপনে হুনছইন নি, চিনছইন নি তে? জি, জি, চিনছি। ওই, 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 আমরা একটু হেল্প করউক্কা। আমার ফুড়ি গুতা সন্ধানে আইছি আর কি। আমার ফুড়ি, আমার ফুড়ি। আমরা লালা বাজার তনে আইছি। লালা বাজার তনে আইছি, নি? কইলাম তো রে বাবা, তোমারে দেখতে আমার বাপের লাখান লাগে, সাহায্য করমু। আচ্ছা, আচ্ছা। বেটার বাড়ি পর্যন্ত লইয়া যাইমু নে, মন্তাজ আলীর। মন্তাজ আলীর? জি। কিতা বুঝো বা মেম্বার? ঠিক আছে নি? যেহেতু আমরা তানরে ইনভলভ করছি বিষয়টা, আচ্ছা, জানাইছি। আচ্ছা। এখন কইরা যখন তান পরিচিত বা তাইন চিনইন, আমরা তো আর কুনু রাস্তা নাই চাচা। তানরে অবলম্বন করিয়া তান লগে যাওয়াও লাগবো। আচ্ছা, আচ্ছা, আউক্কা, আপনার লগে আমরা যাইমু। উপকার কররা রে বা, আল্লায় তোমার উপকার করবো নে রে বা। আউক্কা যাই আগে ওখানো। কিতা বেটা, আমার বাপের লাখান লাগে রে। ও বড় ভাই, হ্যাঁ। মানুষর লাখান মানুষ। মানুষ হয়, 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 হয়। এখন আমরা আইও। আউক্কা, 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 ইয়া আল্লাহ। ভাইজান, কই যাবো তুমি, ও ভাইজান? আমি থাকতাম নি। আরে বেটা, থাকতাম। ও বা মেম্বার, যেহেতু 60 বছর মানুষ আপনে, আপনে যেহেতু ইখানো আইছইন, তাইলে আপনে দেখউক্কা কিলা সমাধান করা যায়। আপনে যেমনে কইবা আমি এমনে রাজি, কারণ আমি সপ্তাহ শেষে রে বাবা আমার মান ইজ্জত চাই। অখনকুর ফুয়া ফুড়িন্তে যে ইলা কাম ঘটাইবা আমি কল্পনাও করছি না রে বাবা। অখন যুগর লগে যেহেতু তাল মিলাইতাম অইবো, তুমি তুমার মাতো, আর কুনটা মাতার নাই আমার। জি চাচা, আমি হয়তো এলাকার প্রতিনিধি, কিন্তু আমি তো আর তাইর গার্জিয়ান নায়, বুঝছইন নি? তাইর আব্বা আইছইন, আমি মাতাইরাম। চাচা, এখন দেখউক্কা, বিস্তারিত তো সবটাউ হুনলা। এখন কিতা করতা আপনে? কুন সিদ্ধান্ত নিছইন ওগু জানাউক্কা। সিদ্ধান্ত আর কিতা নিতাম? আমার সিধা বিধা। মা মরা ফুড়ি। আহল যুগর নায়, অত চালাক চতুর নায়। আটে বাইশে গল দিছে কিবান। লাম্বা আত পা দেখাইছে কিবান। দেখাইয়া আমার সিধা বিধা ফুড়িরে আনছে, আইনা বন্দি করছে। আমি সুজা সাপ্টা। হে যদি বিয়া করতো আছিল, তে আমারে কেনে কইলো না? হে কেনে আমার ইজ্জত আত দিল? তোমার মামলাত যাও, তোমার ফুড়িরও দোষ আছে। তোমার দোষ, আমার ফুড়ির দোষ। তোমার ফুড়ির দোষ আছে। তোমার ফুড়ির দোষ আছে। তোমার ফুড়ির দোষ আছে। মামলাত যাই। মামলাত যাই। বাবা, চাচা, আমি যাইগি, আমি যাইগি। বাবা, বাবা, থামো বাবা, থামো। আমারে আনছো নি নু? আমারে যদি আনছো, তে আমারে মাঝখানো রাখি যদি ইতা করো, তে ইগু সমাধান অইবো নি? ফুড়ি ইমাম সাবর ফুড়ি, ইমাম সাবর ফুড়ি। ইমাম সাবর ফুড়ি। মসজিদর মতল্লি। বাদ দেও রে বা। আমি মাতরাম না রে, তোমারে যেহেতু আমি, হে বেটা মাতে রে, বেটা বড় বড় মাত মাতে, তার ফুড়ি বুলে সুভাষ চৌধুরীর ফুড়ি। আমি মাতরাম, আমি মাতরাম, আপনে একটু টানি না, আমি মাতরাম না, আমি মাতরাম না, এখন হুনো বা। মেম্বার, তুমি মাতো, আমি মাততাম কেনে? আমার মাতার দরকার কিতা? আমার আর মাথায় যায় কিতা যায়? আমার মুখো চুনকালি দিয়া আছে, ফুড়িয়ে ইজ্জত মারিয়া আছে। মায়া করিয়া, চেয়ার করিয়া তুলছিলাম। মাথাত থইছি না উকে খাইবো, আর মাটিত থইছি না পিঁপড়া খাইবো। ও ফুড়িয়ে চুনকালি দিয়া আইছে, ফুড়ি আর বাড়িত তুলতাম নায়, ঘরো তুলতাম নায়। ফুড়ি থইয়া যাইবো কি, কিন্তু আমিও ঠেকাইয়া দিমু, আমার নাম খতরের সাথে। ইয়া আব্বা! এই, দিগুবে। থামো রে বা, তোমার যদি মাইর করার ইচ্ছা আছে রে বা, তে তুমি আগে আমারে কইলায় না কেনে? তে তো আমি ওলা আইলাম নে। বল করা, তুমি বল করা না, বিয়া বাড়ি বাড়ি। মেম্বারে কিতা? বেটা, বাবার ভাই কিতা যে কররা এবলা, কিতা? ইটা কথা আমার লাখান ডাইরেক্ট কোম্পানি, চুরে একবারে। আমি মারতাম নি, তুমি ইয়া আল্লাহ, তুমি কান বন্ধ করো। যা, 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 গেলাম ভাই, তা বন্ধ কর। মারতি আমি। আপনারা ইতা কিতা লাগাইলা? হ্যাঁ? ইতা কিতা লাগাইলা? আমারে যখন আনছইন, তে ইগুর তো একটা সমাধান দরকার। আপনারা যদি মাইর করইন, ইগুর সমাধান অইবো নি? হুনউক্কা চাচা, আপনারে একটা কথা কই। পানি ছেদ মারলে কিন্তু আটুত পড়ে। আপনে যে লাম্বা আত দেখাইরা, ওগুও ঠিক নায়। বিনা হাওয়ায় গাছর পাতা লড়ে না, আর এক হাতেও তালি বাজে না। তারা ফুয়া এগে আরগুরে বালা পায়, ফুড়িয়ে যেলা ফুয়ারে বালা পায়, ফুয়ায়ও ফুড়িরে বালা পায়। এখন আপনারা মাতিয়া ইগু লাম্বা করিয়া লাভ আছে নি? যদি তারা মনো করউক্কা একজন আরকজনরে বালা পায়, তে আপনারা ই লাম্বা আত পাও যাইন কেনে? তারারে মনো করউক্কা একটা সমাধান দেউক্কা। যদি আপনারার মত থাকে তো কাজি আনিয়া বিয়া পড়াইয়া দেওয়া অইবো। কিতা কইন চাচা, আমি কিতা কইছি কথাটা? আমার খুব বালা লাগছে আপনার মাত। আপনে 60 বছর মাত মাতছইন, 60 বছর মানুষ অইয়া। অখন আপনে যেখান কইবা অখানউ, আমি আইজকেউ কাজি খবর দিলাম না কিতা? কাজি খবর দিয়া আর আপনারা হকল থাকবা, রান্দা বান্দার ওটা ব্যবস্থা করমু, আর কিতা করমু, ইজ্জত যেহেতু গেছে গি, আর বিয়া দিলাইমু, আর কিতা করমু? আলহামদুলিল্লাহ চাচা, আপনে যে কথাগুলা কইছইন আমার খুব বালা লাগছে, আলহামদুলিল্লাহ। হুনছইন নি আপনে? হুনছইন নি? খালি মাতলে তো মাত বাড়ে। যেহেতু সুন্দর একটা সমাধান অইছে, আপনার মত কিতা কউক্কা? মত আর কিতা কইতো? ফুয়ার মত আছে, ফুয়ার বালা লাগছে লাগি। ফুরি আনছি। আর ফুরিরও মত আছে, ফুরির ভালা লাগছে, এর লাগি ফুরি আনছি। ফুরিয়ে শান্তিতে সুখে থাকতো পারবো মনে করি অত আইছি। ফুরি তো আর ফিরত নিতাম পারতাম না। সুন্দর মত আইছে জাগাত, আমারও তো মত আওয়ার কথা নায়। আমারও মত আছে, আলহামদুলিল্লাহ, তবে ফুরিয়ে বালা করি। ই মাতো আর যাইও না, আপনারারে কইরাম। অখনকুর কিছু ফুয়া ফুরিন্তে আছইন, বুঝছইন নি? মা বাপর কথা মানইন না, মা বাপর অবাধ্য অইয়া গিয়া ওলা কেসকো বাজাইলাইন, কাম বাড়াইলাইন। বাদে যদি মা বাপে ইনো বাধা দেইন, বাদে এক রশিত মরতা। আর হারা জীবন কয়বরো জ্বলতা, আর দুনিয়ার জমিনো কুটার বাকি মা বাপ অইতা, ইতার দরকার নাই। ফুয়া ফুরিন্তর যেহেতু মত অইগেছে, তে তারার ইনো কাটা ফালাইয়া আর ই গেঞ্জাম হাসিল করিয়া লাভ নাই। তারার মতো থাকিয়া, তারারে প্রাধান্য দিয়া, তারার খুশিয়ে তারা তারা চলউক দেন। আমরা দুই দিন বাদে মরি যিমু, আপনারা হকল আইবা, আইজকেউ বিয়ার আয়োজন করলাম না কিতা?